มันคือมีเวลามาว่ามื้อนี้ มึงย้านมึงตกนรกบ่ ขาหนึ่งอยู่ในนรก เดี๋ยวก็ ขาหนึ่งจักสิเป็นเปรตหรือจักสิเป็นเดรัจฉานเด้อ ธรรมดาบ่ แต่ว่าเวลาใดฝึกหัดปฏิบัติ อยู่ในลมหายใจโดยไข้แน่ แค่นั้น เทวดาก็พรหมอยู่ แต่แบบนั้น นั่นแหละ ส่วนสิแต่งตัวแล้ว ยากกว่าบักลำเพลินอีก เฮามาพบมาพ้อ มาเห็นมารู้แล้ว กะสั่งสมเอาไว้นั่นแหละ ตราบใดที่เฮายังเฮ็ดงาน มื้อนี้บ่ทันได้เสร็จ บ่ทันแล้ว จากนี้ เหมือนกับว่าตอนนี้เฮาเกิดแล้วนี่ มื้อนี้เฮาเกิดแล้วนี่ ทำงานไปจนเท่าค่ำ เมื่อค่ำแล้วก็เข้าไปนอน หลับลงไปแล้วก็เปรียบเสมือนดังคนตาย ตื่นขึ้นมา งานอันใดที่มันค้างคาไว้ของเมื่อวาน ก็มาเฮ็ดของเก่า เหมือนกันกับชาตินี้ ถ้าเฮายังบ่เสร็จสิ้น ทางตัณหาอุปาทานของเฮาเอง เกิดมาชาติใหม่ เฮาก็ค้นหาอันเก่าหั้นแหละ ผู้ใดเฮ็ดงานอันใดค้างคาไว้ ผู้ใดมีกรรมอันใดที่กระทำไว้แล้ว วางตัณหา วางอุปาทานบ่ทันได้เป็น ชาติต่อมาก็มารับทำงานต่อ เกิดมาใส่กรรมต่อ รับกรรมต่อ ดังที่ว่าไปเรื่อยๆ นั่นแหละ ถ้าเฮายังมีตัณหาอุปาทานอยู่นี่ ตัณหาคือความอยากในสิ่งที่ตัวเองค้นหา ในสิ่งที่ตัวเองอยากได้ อุปาทานคือความยึดไว้ ยึดปรารถนาในความสุขสมหวัง บ่ว่าจะเป็นการร่ำรวยเศรษฐี หรืออยากเป็นสิ่งใดสิ่งหนึ่ง นั่นแหละ ชาตินี้เฮ็ดบ่ทันได้ ชาติต่อไปก็ต้องกลับมาเฮ็ดอยู่อันเก่า ของเก่า สะสางของเก่า แต่ถ้าเฮาได้ฮู้แล้ว เห็นแล้วจั่งซี้ ก็เพียรพยายามเอา ยากนักหนาอยู่เด้ คนสิเข้ามาแบบนี้ ถ้าบ่มีอุปนิสัย สิ่งที่อุบัติขึ้นในกมลสันดาน ในจิต ก็บ่อาจสามารถที่มาฟังรู้เรื่องเด้ บ่สนใจ บ่ใส่ใจ พวกนี้ นะ ถ้าผู้มีอุปนิสัยสันดาน อุปะคือสิ่งอุบัติก่อเกิดไว้แล้ว ในใจ เนี่ย เกิดมาชาติใหม่ พอแต่ได้ยินปุ๊บ มันสิดึงดูดเขาเองดอก อันนี้ นั่นแหละจั่งว่าสร้างเหตุไว้ ไปในทางที่เป็นกุศล มันก็ต่อกุศลนั่นเอง ถ้าสร้างเหตุไว้ในอกุศล อยากทำลายอันนั้นอันนี้ อยากได้ อยากดี อยากมีแต่ตัวเอง เนี่ย ก็ไปทางอกุศล ชาติต่อไปก็รับวิบากของมันเอง การเกิดเป็นมนุษย์นี่ยากคักกะด้อ เทียบแล้วเทียบเล่า เพื่อให้ทุกคนสลดใจ เทียบมาตลอดตลอด มนุษย์มี 7,200 กว่าล้านคน ที่มีในทะเบียน ทะเบียนโลก ทะเบียนบ้าน สัตว์เดรัจฉานชนิดเดียวมนุษย์เปรียบบ่ได้เลย ยกตัวอย่างที่มันหลายๆ คือปวก ที่จริงมันก็หลายคือกันเบิดนะ แต่ว่าปวกในประเทศไทยเท่าใด ปวกทั่วโลกเท่าใด มดดำ มดแดงก็แล้วแต่บัดนี้ เอา จักปวก จักมด จักปู จักปลา จักกุ้ง จักหอย จักงู ทุกอย่างเลย สัตว์เดรัจฉานนี่ มนุษย์เทียบบ่ได้เด้บัดนี้ เข้าใจบ่ล่ะ เทียบบ่ได้เลย นั่นแหละ ก็เลยว่าการเกิดมันยากถึงขั้นว่า โลกนี้มัน 42 แสนโยชน์เด้ โยชน์หนึ่งมี 16 กิโล เอา 42 ตั้งขึ้น แล้วเอา 16 คูณเอา มันสิเป็นจักกิโลนั่นแหละ เปรียบดุจดังบ่าพื้นน้ำกว้างใหญ่ยาว 42 แสนโยชน์คูณด้วย 16 100 ปี เต่าตาบอดจึงจะโผล่ขึ้นมาจากน้ำครั้งหนึ่ง อย่าลืมว่า 42 แสนโยชน์คูณ 16 นี่ ทั้งกว้าง ทั้งยาว ทั้งลึก เสมอกันเบิด เต่ามันอยู่ตัวพื้นมันพี้เด้ 100 ปีเด้จั่งสิขึ้นมาเทื่อหนึ่ง หายใจบ๊ำเทื่อหนึ่งแล้วลงเด้ บ่แม่นอยู่บักโดนเด้ แถมซ้ำเป็นเต่าตาบอดอีกต่างหาก ที่จะเอาคอหัวมันซุบเข้ากระบอกไม้ไผ่พอดีที่เขาตัดไว้ อันเป็นกล้องเอาไว้ เหมือนกล้องแขนนั่นแหละ นั่นแหล้ว 100 ปีเด้โผล่เทื่อหนึ่ง แวบ แล้วก็ลงไป ยามใดมันสิแวบซุบเข้าเลยซั่น แถมซ้ำทั้งเต่าตาบอดอีก นั่นแหละจึงว่าเปรียบเทียบมนุษย์ใน 7,200 ล้านคน กับสัตว์เดรัจฉาน นี่ อันใดหลายกว่ากัน แม่นบ่ล่ะ แล้วสัตว์เดรัจฉานทุกชนิดบาดนี้ โอ้ย แต่ว่านั่น บาดนี้ ระหว่าง แม้กระทั่งว่า ระหว่างมนุษย์กับสัตว์เดรัจฉานรวมกันแล้ว ยังไม่ได้เสี้ยวหนึ่งของสัตว์นรก โอ้ย เอาไปเทียบกันบาดนี้ เปรียบเสมือนดุจดังว่าปลายเข็มจิ้มลงในแผ่นดิน นั่น สัตว์นรก คำว่าเปรตและคำว่าพวกสัตว์นรกนั่นแหละ สัตว์นรกกับเปรตรวมกันแล้วก็ว่าโลกิยะนรกนั่นแหละ นั่นแหละ ยังไม่ได้เสี้ยวหนึ่ง เปรียบดุจว่าปลายแห่งขนจามรีนี่ หรือพวกเขาอาจจะบ่จัก จามรีคือกวาง ขนกวางหรือเนื้อทรายเขาว่านั่น จิ้มลงในแผ่นดิน นั่นแหละเทียบแบบนั้นว่าซั่น เอาบัดนี้ สัตว์เดรัจฉานนี่ กับสัตว์นรกนั่นมารวมกันแล้ว แล้วมนุษย์แค่นี้มันนับได้อยู่นี่ เห็นบ่ และจึงบอกว่าความยากของการเกิดเป็นมนุษย์ แต่ว่าสิ่งที่ยากยิ่งกว่าการเกิดเป็นมนุษย์อีกคือ พระพุทธเจ้าสิได้อุบัติขึ้นมาแต่ละพระองค์พระองค์นี่แหม กว่าเพิ่นสิบำเพ็ญเพียรพยายามมาเรื่อย แบบเร็วที่สุด เมื่อได้รับรัตถพยากรณ์แล้ว 4 อสงไขยแสนกัป เร็วที่สุดเด้นี่ อ ก็แปลว่าไม่ สงไขยมาจากคำว่าสงเคราะห์ ไม่อาจสามารถสงเคราะห์นับรวมกันได้ 1 อสงไขยก็ยังนับบ่ได้ ยังมาว่า 4 อยู่ โอ้ยเนาะ นี่สำหรับพระพุทธเจ้าเฮา แล้วอีกประเภทหนึ่ง 8 เพิ่นได้บาดนี่ เมื่อได้รับพุทธพยากรณ์แล้ว 8 อสงไขย อีกประเภทหนึ่ง ประเภทโดริยาธิกะ ใส่ความเพียร ความพยายาม เอาอกเอาใจคน โอ้ เอา อยากให้คนได้ทำเนาะ 16 อสงไขยแสนกัป นับรวมเอาดี สมมุติว่าบัดนี้นับแบบเริ่มต้นตั้งแต่ปฐมเหตุแห่งการปรารถนาของพุทธเจ้าเฮานี่ องค์ปัจจุบันเฮานี่ 20 จากบ่เริ่มต้น 20 อสงไขย แสนมหากัปอีก ยังมีแถมอีกเด้ เอ้ย บ่จักได้ดอก จักว่าล่ะ บาดนี้อีกองค์หนึ่งก็ 40 อสงไขย ประเภท 8 ประเภทสัทธาธิกะ เอ้ย เนาะ 40 อสงไขย ก็แสนมหากัปอีก อีกประเภทหนึ่ง 80 อสงไขย แสนมหากัปอีก โอ้ย เป็นจั่งใดซั่น ก็สิเกิดขึ้นได้ แต่ละพระองค์พระองค์ แม้นขนาดว่า เพิ่นว่าพระพุทธเจ้าเกิดมาหาประมาณไม่ได้แล้วนั่น จักว่าล่ะ ขนาดว่าหาประมาณไม่ได้ ดุจดังว่าเม็ดทรายในทะเลนี่ เอา แล้วพวกเฮาอยู่ไส เป็นขี้กระเติกอยู่ทางใด เป็นมดเป็นแมงอยู่ทางใด เป็นแมงสาบอยู่ไส เป็นหมาขี้เหี้ยนอยู่ทางใด เป็นไก่เป็นโรคห่าอยู่ทางใด เนาะ เป็นปวก เป็นมดดำมดแดง เป็นไฮ อยู่ไส คือบ่เห็นเพิ่น เนาะ นั่นแหละ คือว่าความยากที่สุดเลย ก็คือความเกิดเป็นพระพุทธเจ้า แต่เป็นคนก็ยากในระดับหนึ่งแล้ว ระดับยิ่งยวด ยิ่งยวดนี่ คือความเกิดเป็นพุทธเจ้า ขนาดนั้นแหละ เดี๋ยวจั่งว่าเฮาเปรียบเทียบสระลึกในตนเอง แต่ว่ามันเป็นเรื่องเหมือนกับเรื่องอจินไตย เป็นสิ่งที่คาดคิดบ่ถึง เพิ่นเลยว่าบ่ต้องไปคิดหาเหตุผลมาสรุปมันดอก มันเป็นอจินไตย เป็นสิ่งที่บ่ควรคิด เนาะ ก็ในเมื่อเห็นพระธรรมแล้ว ก็เอาพระธรรมโลด เป็นหยังเป็นใหญ่เนาะ ตอนนี้เป็นคนอยู่นี่ บัดนี้เอาเฉพาะคน บัดนี้รวบรวมมาแล้ว คนที่เข้าถึงพุทธะแท้ๆ มันสิมีจักคนเดี๋ยวนี้ พอล้านบ่ เดี๋ยวนี้ แม่นบ่ซั่น 7,200 ล้าน จักเอาจักล้านหนึ่งนี่พอบ่นี่ บ่พอเด้อ บ่ธรรมดาเด้ พุ้น เลบานอน อิสราเอล ฝรั่ง อังกฤษต่างๆ เอธิโอเปีย ลิเบีย คูเวต อิสราเอล หยังละ หลายๆ ประเทศ บ่ได้รู้เรื่องนี้เลยเด้ นั่นแหละ ขนาดเป็นคนก็ยังเป็นหมัน แม่นบ่เนี่ย ก็ยังเป็นหมัน บ่สามารถสิเข้าถึงความจริงได้ ได้แต่ความเชื่อ ประเภททั้งหลายเหล่านั้น เว้นไว้แต่พุทธะอย่างเดียวนี่ ผู้เข้าถึงพุทธะอย่างเดียวนี่ พวกนั้นนอกนั้นเป็นเทวะนิยมเบิด แม่นบ่ล่ะ ขนาดคนที่อยู่ในประเทศที่เป็นพุทธศาสนาทำการกระแท้ ก็ยังบ่ได้เข้าถึงพุทธะ บัดโดยประเทศเฮาจังซี้ ที่ว่าอยู่ในท่ามกลางพุทธศาสนา ผู้ถือผีก็ยังมีอยู่ไหม ผีเจ้าปู่ตา หอเจ้าบ้าน ถือนาค ถือครุฑ ถือฤๅษีชีไพรต่างๆ เห็นบ่ หัวลิง บางพวกเขาที่เขาครอบคู่กัน ขนาดนักบวชเด้ ก็ยังเอาหัวลิงมาครอบหัวเจ้าของอยู่ แต่งพิธีต่างๆ บางพวกก็หัวนาค หัวลิง ฤๅษีกาลยโกฏยเกต ตาฟงตาไฟ ถือไปว่าสิ่งทั้งหลายเหล่านั้นเป็นสิ่งศักดิ์สิทธิ์ดลบันดาล นี่ บวชห่มผ้าเหลืองแท้ๆ ก็ยังบ่ได้สนใจธรรมะ นั่นแหละ จังซั่นแหละ ขนาดนั้นแหละ นั่นแหละ จังว่าพวกเฮาได้มีโอกาสแล้วสะสมไว้ แม่นมันสิถึงหรือบ่ถึงโดยพระนิพพาน ก็เอาเฉพาะธรรมนั่นแหละเป็นใหญ่ไว้ เอาธรรม เอาความจริง เอาความจริงนี่ เอาพุทธะ หมายถึงรู้ตามความเป็นจริง เลยเป็นธรรมะพร้อม เรียกว่าพุทธธรรม หนักแน่นในธรรม หนักแน่นในธรรม หนักแน่นในความจริง นั่นแหละ เอาสังฆะมาพอได้เป็นเครื่องเคารพกราบไหว้บูชา หมายถึงพระอริยสงฆ์ทั้งหลาย ผู้เพิ่นนำสั่งสอนแสดงอริยสัจสี่ และเหตุปัจจัยทั้งหลายให้สัตว์เวียนว่ายตายเกิด และเหตุปัจจัยที่สัตว์ที่บ่ต้องกลับมาเกิดอีก เอิ้นว่าปฏิจจสมุปปานธรรม หรือปัจจัยาการแห่งการเกิด เหตุและปัจจัยทั้งหลายที่สัตว์เวียนว่ายตายเกิด และความดับแห่งเหตุทั้งหลาย นั่นแหละ เอาที่เฉพาะเพิ่นสอนแนวนี้เอานะ นอกนั้นขอเอาเด้อ อยากได้หยังอธิษฐานเอาเด้อ นี่ บ่มีถึง บ่มีได้ พวกนั้น นั่นแหละคำว่าพุทธะโดยแท้ มีความเห็นตามความเป็นจริง บ่แม่นความเชื่อ แต่เป็นความเห็น เรียกว่านี่ ตามความเป็นจริง สัตว์ทั้งหลายเกิดแล้วต้องแก่ ต้องเจ็บ ต้องป่วย และตาย นี่ ไผสิเชื่อบ่เชื่อก็ซ่าง เป็นแนวนี้คือเก่า ช้างม้าวัวควายก็เกิดแล้วแก่เจ็บตายเหมือนกัน สิภาษาหยังก็ว่ากับคนที่รู้ภาษากันอยู่ รู้เรื่องกันอยู่ มันยังบ่สนใจจังซี้นะ นั่นแหล้ว นั่นจึงบอกว่า ถ้าเฮามีพุทธธรรม รู้ตามความจริงภายในเจ้าของเอง คือเห็นตามความจริงภายในเจ้าของเอง เอิ้นว่าพุทธธรรม นะ ฟังธรรม การได้ยินได้ฟังล่ะเป็นเหตุแห่งการคิด การคิดเป็นเหตุแห่งการเปรียบเทียบและสรุปผล จริงเท็จประการใด ตัวเองก็ใคร่ครวญพิจารณาด้วยตนเองเนาะ นั่นแหละ รู้เหตุรู้ปัจจัยของมันแล้ว แล้วก็บ่เชื่อว่าเทพเจ้า พระเจ้า หรืออินทร์พรหมยมยักษ์ ผีสางนางไม้ สิ่งศักดิ์สิทธิ์ทั้งหลายสิดลบันดาลสุขและทุกข์ให้คนได้ หายขาดจากสิ่งเหล่านี้ออกไปเลย บ่โดนเด้ ถ้าผู้ใดมีสัมมาทิฏฐิเกิดขึ้น คือเห็นตามความเป็นจริง เนี่ย บ่โดนดอก นั่นแหละ แต่ส่วนมาก ความโลภบังตา เลยต้องแสวงหาสิ่งที่มาป้องกันตัวเอง ความโลภบังตา ความอยากได้ของคนมันบังตา ความเชื่อเกิดขึ้น และหนทางของการหากินของคำว่าเดรัจฉานวิชามั่ง หรือติรัจฉานคาถามั่ง การหากินอย่างสัตว์ หรือการหากินด้วยความหลอกลวง ก็ว่าเดรัจฉานวิชา หรือไสยศาสตร์นั่นแหละ เข้าใจบ่ล่ะ จะเกิดความทำมาหากินแบบนั้น ก็เอาความโลภหลอกความโลภกันนั่นแหละ แต่คนที่มีพุทธธรรมแล้วเนี่ย ทำตามคำสั่งสอนพุทธเจ้า พวกนี้สิบ่โดนดอก เพราะมันเห็นตามความจริง มันสิบ่งมงาย มันสิบ่หลงเชื่อ มันสิบ่มีความคิดถึง คิดถึง เวลาตกทุกข์ได้ยาก สาธุเด้อ เทวดาอินทร์พรหมเอ้ย มึงบ่มีตาบ่ มึงบ่เห็นกูทุกข์กูยากกูร้อนกูหนาวกูเจ็บกูป่วยนั่นนี่ บ่ดลบันดาลอันนั้นอันนี้ ว่าไปเด้ นั่น ยังมีความเชื่ออยู่ เห็นบ่ล่ะ สิไปว่าหยังก็ไปถือเอาเดรัจฉาน บัดนี้ คือจั่งพญานาค พญาครุฑ เดรัจฉานเด้ พวกนี้ หรือพญาวานรอิหยังต่างๆ อยู่มาสุบใส่หัวอยู่ หนักตื่มเข้าไปอีก ไปสักขี้เกียมสองหางสามหางเข้าไปอีก ให้มันเป็นของดลบันดาล ให้เจ้าของได้มาซึ่งทรัพย์สินเงินทอง โชคลาภ ไล่เข้าไปอีก อิหยังนางกกนางกวัก เพื่อสิเขากวักเรียกเงินเรียกทอง แม่นบ่ กับอิหยัง กุมารทองจั่งซี้นะ สารพัดแต่สิเอาสิ่งอื่นมาปกป้องคุ้มครองเจ้าของ ตลอดทั้งการดลบันดาลให้ตัวเองร่ำรวย ทุกคนก็คิดตามความเป็นจริงเลย เต็มเฮือนอยู่เป็นคือบ่พากันพังถิ่มเนาะ เป็นหยังคือบ่เอาถิ่ม พวกเจ้าได้เสียเงินซื้อธูปซื้อเทียน พวกเจ้าได้เสียเงินซื้อมาลัยดอกไม้ พวกเจ้าเสียตื่มกว่าเก่าเด้นั่นน่ะ เพิ่มขึ้น เสียเงินเพิ่มขึ้น บางพวกก็ซื้ออ่างน้ำพญานาคว่ะ แล้วก็เสียบปลั๊กเสียบไฟใส่ให้มันพ่นน้ำมั่ง ให้มันมีฟอง ให้มันมีลูกแก้วหมุนลุ่นๆ มั่งเนาะ จั่งซั้นแหละ มันเสกหยังให้ได้ล่ะ มันบ่ได้เสก นั่นแหละความเชื่อ เพราะว่าหยัง ความโลภ พาเป็นพาเฮ็ดไป พวกเจ้ากำลังแสวงหาความร่ำความรวย ตายไปได้บาดนี่ เอา ตราบใดที่ยังบ่ทันได้วางตัณหาในความอยากได้ อยากดี อยากรวยนั่นแม่นบ่ ตายไปเกิดมาชาติใหม่ก็มาหาอันเก่า อย่าคิดว่าสิเกิดเป็นคนเด้บาดนี่ ประเภทนี้นะ บ่ได้เป็นคนเด้ แล้วเขาจะคิดได้ว่าสิได้เป็นเทวดา พวกเจ้าถือต่ำๆ แม่นบ่ล่ะ นั่นแหละ เมื่อใดก็เอาแล้ว จุดธูปจุดเทียนขึ้น ท่องคาถานั่น ท่องคาถานี่ พวกขายของก็คือกัน เท่าใดดอก จุดธูปก็ดี น้ำแดง น้ำเขียว น้ำแหล่ มีเบิด อิหยังก็ดี ผูกฝ้ายดำฝ้ายแดง ผูกผ้าเขียวผ้าฟ้า มีเบิดเนาะ นั่นแหละ นั่นคือพวกมีความเชื่อว่าเขาจะดลบันดาล ว่าเขาจะเรียกลูกค้า บางพวกก็ไปสัก แม่นบ่ล่ะ สะเลกาลิ้นหมา จั่งซี้นะ เนาะ เดี๋ยวบางมีแต่อีแหล่ๆ หรอก ไปหาสักในจั่งซั้น อยากให้คนรักคนหลง ณ หน้าท้อง ณ ดาก เนาะ เจ้าของรัก เจ้าของหลงเด้นั่นน่ะ จั่งไปหาแนวจั่งซั้นมา แม่นบ่ เพราะว่าความบ่รู้ตามความเป็นจริง ไม่รู้นี่เป็นอวิชชาแล้ว บ่แม่นพุทธะ แปลว่ารู้ มันคนละอย่าง บ่รู้ความจริง ตัวเองกระทำสิ่งอันใดไว้ ย่อมได้รับผลของสิ่งที่ตัวเองกระทำเอาไว้ กัมมุนา วัตติ โลโก พากันเว้าเล่นเนาะ แต่ว่าบ่ใคร่ครวญให้มันถึงความจริง กัมมุนา วัตติ โลโก นัตถิกัมมัง สมัง พลัง จั่งซี้ แรงใดจะเสมอด้วยแรงกรรมบ่มีดอก เนี่ย ก็บ่ได้พากันเข้าใจ แต่ว่าเวลาสูนนี่คนมา โอ้ย สว่า นั่นแน่ ยามใดกรรมสิสนองมัน ก็ว่าเด้ เขาเว้าอยู่เด้ เว้าด้วยความโลภ เว้าด้วยความโกรธ เว้าธรรมะอยู่ดอก ถ้ามันสูนมัน หังบ่แม่นธรรมะแท้ๆ บ่เป็นธรรมะฝ่ายกุศลนะ เป็นธรรมะฝ่ายอกุศลพวกนี้ นั่นแหละ ไผสิเชื่อบ่เชื่อก็ซ่าง เกิดแล้วก็แก่เจ็บตายคือกันนั่นแหละ ไผสิเชื่อหรือบ่เชื่อก็ซ่าง เฮ็ดสิ่งใดได้สิ่งนั้น แม่นบ่ล่ะ มื้อวานนี้เฮ็ดหยังไว้ มื้ออื่นก็เฮ็ดต่อ แม่นบ่ ก็เฮ็ดสิ่งใดได้สิ่งนั้น นั่นแหละ แต่ ธรรมะเสมอภาค เบิดทุกชีวิตสรรพสัตว์นะ เกิดแล้วแก่เจ็บตายเสมอกัน บ่ได้เลือกเด้ ว่าคนว่าสัตว์ บ่ได้เลือกนกเด้ บ่ได้เลือกช้างม้าเด้ เต่าเด้ เหมือนกันหมด เกิดแล้วแก่ เจ็บ ป่วย ตาย แต่ว่าความคิดที่พวกเฮากำลังหลงงมอยู่นั่นมันหยัง นั่นแหละตัวพาเกิดพาตาย คือความคิดที่หลงงมคิดเรื่องนั้นเรื่องนี้ สิเอาแบบนั้นแบบนี้ เป็นนั่นเป็นนี่อยู่นี่ เนี่ย ตายค้างคาในสิ่งที่ตัวเองกำลังหาอยู่ ตายด้วยความอยาก ด้วยความโลภ ไปเป็นเปรต เมื่อโลภแล้วบ่ได้ โมโห แม่นบ่ บ่ได้ดังใจ โทษคนนั้น เป็นนำอีนั่น เป็นนำบักนี่ เป็นนำฝนตกหลายโพดน้ำท่วม เป็นนำแดดร้อนเกินไป หรือไฟไหม้นะ สารพัด ตายด้วยความโกรธไปไหน นรก อยากฮู้สวรรค์ก็ให้ฮู้อยู่ตอนที่เป็นคนนี่แหละ อยากฮู้นรกก็ให้ฮู้ตอนเป็นคนนี่แหละ เข้าใจบ่ล่ะ ตอนที่มันมีสติปัญญาดีๆ ที่สามารถเลือกกระทำได้ ตอนนี้เฮาเกิดมาแล้ว เฮาบ่อาจสามารถเลือกเกิดได้ แต่มันเกิดมาแล้ว แต่ว่าเลือกที่จะกระทำด้วยกายสังขาร วจีสังขาร มโนสังขารได้ ความคิดนั่นแหละเป็นใหญ่ จักบ่ล่ะ ความคิดเป็นใหญ่ ถ้ามันคิดดีแล้วมันก็ทำไปตามดี ไปตามความจริงนั่นแหละ ซุมื้อคนบ่จักดีจักเลวดอก เลยต้องเว้าแปลออกมาอีกแบบหนึ่ง ดีของเขาคือว่า ได้ด้วยวิธีการใดก็ซ่าง ถือว่าดี บารมีของคนก็คือว่ารวย หรือข่มเหงคนได้ นั่นเห็นพวกเขาบารมี เงินหลาย รวย มันไปโกงมาก็ว่าบารมีโลดนะ แล้วก็จักหยังนะ จั่งซั้น ผู้ใดยังบ่ทันได้วางตัณหา ชาติใหม่มาก็หาอันเก่านั่นแหละ แต่ว่าก่อนสิขึ้นมาหานี่ ลองเบิ่งเด้อ สิไปว่าหยังแต่คนที่ว่าเข้าวัดฟังธรรม มาจังหันจังเพล สวดมนต์ภาวนานี่ แตะต้องกันนิดหน่อยก็ยังโมโหใส่กัน ก็ยังเว้าพื้นใส่กัน ก็ยังอิจฉาริษยากัน แม่นบ่ ยังย้านผู้นั้นดีกว่า ยังย้านผู้นี้ดีกว่าอยู่ บ่ต้องไปเว้าเรื่องคนทั้งโลก คนในบ้าน เว้าแม้เขาสิเว้าอยู่บ่ ฌานหนึ่งเป็นจั่งซี้ อาการนี้ ฌานสอง ฌานสาม สี่ ห้า หก เจ็ด แปด การตกจิตรวมแบบนั้นแบบนี้ มันมีไผเว้าอยู่บ่อยู่ในบ้าน เนาะ ว่าแต่ผู้ใดย่างกาย มื้อนี้ตาซังตาซังเด้อีนั่น เป็นเบิดตระกูลเบิดโคตรมันนั่นแหละ โลดเด้ จับจุ่มซุมกันตำบักหุ่งกินเว้าพื้นกันบัดนี้ นั่นแหล้ว พวกเจ้าก็หาอันนั้นแหละ พวกเจ้าก็ค้นแต่สิ่งเหล่านั้นแหละ ย้านมันลืม กวนมันคุ้นอยู่ตลอด สัญญาอารมณ์ความรู้สึก ในความโกรธ ในความเกลียด ในความโลภ ในความอิจฉาริษยา นะ แล้วสิ่งที่พาเกิดพาตายก็ความคิดพวกเจ้านั่นแหละ เปลี่ยนความคิดใหม่นั่นเลย เปลี่ยนความคิดเห็นใหม่ แล้วก็ฟังไปเรื่อย ฟังไปเรื่อยนั่นเลย ไผสิเชื่อหรือบ่เชื่อก็ซ่าง เกิดมาหากินซ้ำตาย ที่เกิดแล้วสิบ่ตายบ่มีดอก ทั้งคนและสัตว์นั่นแหละ นั่นแหล้ว ที่จริงก็สัตว์เสมอกันเด้ เว้าตามพระพุทธเจ้า สัตว์ทั้งหลาย ทั้งเบิดเลย นั่นแหละ สัตว์ทั้งหลายทั้งเบิด ปวกก็สัตว์ คนก็สัตว์ เทวดาก็สัตว์ พรหมทั้งหลายก็สัตว์เด้ บ่ได้วิเศษวิโสอิหยังนะ เพราะว่ามันยังมีตัณหาอยู่ มันยังมีความอยากอยู่ แต่ว่าชาตินี้เฮาเกิดมาพบมาพ้อแล้ว เปลี่ยนใหม่ เปลี่ยนความคิดใหม่ ใคร่ครวญตามความเป็นจริงเถอะนะ นั่นแหละ ก็สิพูดตามพุทธศาสตร์แท้ อย่างหนึ่งก็คือว่า คนเฮาเลือกเกิดได้บ่ ได้ ก็เลือกตอนนี้แหละ เลือกตอนนี้แหละ เจ้าจะเป็นคนรูปร่างสวยงาม เจ้าจะเป็นคนร่ำคนรวย เจ้าก็ให้ทานรักษาศีล แล้วจะขอไปเกิดชาติใหม่ แต่ว่าพี้เด้ ตัวมันสิเฮ็ด ตัวการกระทำพี้เด้ เห็นบ่ล่ะ ตั้งจิตไว้ดีแล้ว เอ้า ชาติหน้าให้กูงาม กูหล่อ ให้กูสวย ให้กูรวยพร้อม เจ้าก็ให้ทานไปแต่ชาตินี้ แล้วก็ให้ทานด้วยความเคารพ บ่อิจฉาริษยาผู้ใด แม่นบ่ซั่น เห็นผู้ใดก็เป็นตาฮัก รักเสมอผู้อื่น รักผู้อื่นเสมอด้วยตนนั่นแหละ ถ้าเรารักตนเองจริงๆ แล้ว เราจะไม่ทำร้ายใครเลยเด้ เพราะการทำร้ายบุคคลผู้อื่นก็คือการทำลายตัวเอง การมีเมตตากรุณากับบุคคลผู้อื่นก็คือการมีเมตตากับตัวเอง การให้อภัยผู้อื่นก็คือการให้อภัยตัวเองเด้ ถึงบุคคลผู้นั้นจะไม่ให้อภัยเราก็ตาม แต่ว่าล่ะ คือนางอัน อิหยัง พระพุทธเจ้าอภัยให้เด้ นางกิญจมานาวิกา แม่นบ่ แต่นางกิญจมานาวิกา มันบ่ยอมรับความจริง แล้วมันก็บ่อภัยพร้อม ก็ถืกแผ่นดินสูบไปจั่งซั้นแล้ว แม่นบ่ล่ะ แล้วก็นางอิหยังอีก ด่าพระพุทธเจ้า มาคันธิยะ แม่นบ่ล่ะ ขนาดพระพุทธเจ้าซอยเต็มที่แล้ว ก่อนที่ใจขาด ทำพุทธนิมิตให้เกิดขึ้น เพื่อสิให้สำนึกได้แหม มันยังบ่สำนึก มันยังด่าต่ออีก เป็นนำบักห่านี่แหละว่าซั่น เฮ็ดให้กูเป็นแนวนี้ นั่น จั่งซั้นแล้ว เขาก็ไถตัดขาดจุดตายซั้นตั๊วบาดนี้ จั่งซั้นแล้ว นั่นแหละจั่งบอกว่า ไผสิอภัยเฮา บ่อภัยเฮาก็ซ่าง บ่จำเป็นต้องไปอธิบายใดๆ ทั้งสิ้น บ่ต้องให้ผู้ใดมาเข้าใจ ปล่อยแม่งเลย แม่นบ่ล่ะ เฮาสิไปกวนมันขุ่นขึ้นมาเฮ็ดหยัง สิ่งเหล่านั้น นี่ เฮามาตั้งใจในปัจจุบันเฮานี่ ใช่บ่ล่ะ นั่นแหละ เขาบ่อภัยก็ซ่างเขาแล้ว มึงสิตามกูเท่าใด มึงก็ตามไปติ คือเทวทัตตอนเป็นพ่อค้า กำดินมากำหนึ่งนั่น กูสิตามจองล้างจองผลาญมึง กูสิตามนำฆ่ามึง จนกว่าตราบเท่าเม็ดดินอยู่ในมือกูซั่น บ่ทันได้เบิดอยู่ในเม็ดดิน จักบ่ บ่ทันเบิดเด้นั่น มันหว่านขึ้นเทิงฟ้า มันอธิษฐาน ตั้งใจมุ่งมั่นสู่จุดหมายว่า กูสิตามฆ่ามึง เข้าใจบ่นี่ แล้วเม็ดดินก็บ่ทันได้เบิดอยู่ พุทธเจ้าไปนิพพาน เทวทัตอยู่ในมหาอเวจีเดี๋ยวนี้ แสนพระพุทธเจ้าพุ้น โอ้ย สมน้ำหน้ามึงบักห่านี่เนาะ ซั่นแหล้ว นะ นั่นแหละจั่งว่า ไผสิอภัยเฮา บ่อภัยเฮาก็ซ่าง บ่จำเป็นต้องไปอธิบายขยายความกับไผ เพื่อให้คนอื่นคนนั้นคนนี้มาเข้าใจ แคร์คักปานนั้นบ่คน แม่นบ่ล่ะ เฮายังบ่ได้แคร์ แล้วแต่หีแม่มึงโลดเด้ มึงเว้ากูหรือว่ากูด่าโคตรพ่อโคตรแม่ ปู่ย่าตายายมึงพร้อม ขนลุงป้าอาอาว นำเนาะ มึงเคียดกูหลาย มึงก็ไปผูกคอตายเนาะ เขียนจดหมายบอกกูพร้อมเด้อ บ่ซั่นกูบ่เชื่อ ถ้าเคียดถ้าซัง ต้องเขียนจดหมายบอก แต่ก็ต้องเฮ็ดให้เบิ่งพร้อมแน่ เอาสิเงิดสิบ่ นั่นแหละ บอกทุกคน จะไปแคร์ปากคำผู้อื่นหลาย ในเมื่อสิ่งที่พวกเฮาเดินทางเข้ามา เพื่อสิให้ทาน เพื่อสิรักษาศีล เพื่อสิฟังธรรม เพื่อสิปฏิบัติธรรม เพื่อสิบวชเป็นภิกษุสงฆ์ เพื่อสิเป็นภิกษุณีหรือแม่ชี แม่ขาวทั้งหลายนี่ ไปอธิบายพวกนั้นพวกนี้เข้าใจเฮ็ดหยัง ในเมื่อตัวเองไม่เคยคิดทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน บ่จำเป็น แม่นบ่ล่ะ ซั่นแหล้ว ตัดสินใจมา ตัวเองต้องเป็นผู้นำตัวเอง สอนมาตลอด แนะนำให้ตลอด เราต้องเป็นผู้นำตัวเราเองเด้ บ่แม่นผู้อื่นเป็นผู้นำ ความคิดเจ้าของน่ะนำเจ้าของมาโลด นั่นแหละ หรือว่ามโนปุพพัง มโนมยา มโนเศรษฐา ใจเป็นใหญ่ ใจเป็นประธาน เจ้าสิสำเร็จ หรือเจ้าสิล้มเหลว ก็เพราะว่าใจเจ้าเองนั่นแหละ นั่นแหละ ความคิดนั่นแหละ คิดยากหลาย จะไปแปลนำหลักการมัน นั่นแหละ ผู้ใดอยากรู้จักว่าใจ ผู้ใดอยากรู้จักว่าจิตอยู่ไส คิดถึงบ้าน มันก็เห็นบ้านตั๊ว แม่นบ่ล่ะ หรือมึงเห็นงัว แท็กซี่ มึงเห็นงัวบ่ ก็เห็นบ้านตั๊ว ความคิดความจำมึงเองนั่นแหละ สัญญามึงเองนั่นแหละ ผู้ใดก็มีบ้าน ก็เห็นปั๊บโลดนี่ล่ะเนาะ นั่นแหละ ต้องเป็นผู้นำตนเอง คือพาเฮ็ดผ้าป่าจั่งซี้ ผ้าป่ากับผ้าป่าโบราณ เจ้าสิมีผ้าขาวม้าก็ตาม เจ้าสิมีผ้าเช็ดหน้าผืนหนึ่งก็ตาม เป็นผ้าป่าทั้งนั้น เอาไปพาดไว้นำป่า แต่เก่ามันถ่าเนาะ มันรอ มันมีความหวัง หรือบางทีก็ถืกบังคับ ผู้นั้นเป็นประธาน ผู้นี้เป็นประธาน เนี่ย สิให้ผู้อื่นเป็นประธานได้หยัง ตนคือบ่เป็นประธานแห่งตน ปีใหม่เฮาเฮ็ดผ้าป่าโบราณ แล้วก็ต้องเป็นประธานแห่งตนอยู่แล้ว บ่ต้องไปมีผู้ใดมานำเลย นี่นำธรรมะนี่ บ่แม่นหลวงพ่อนำอีกต่างหากเด้ เอาธรรมะ เอาความจริงมานำตนเองเด้ หลวงพ่อนี่บ่นำไผเด้ มีแต่เอามาบอก จักบ่ล่ะ พระพุทธเจ้าพุ้นเด้ เพิ่นแสดงมาก่อนเนาะ นั่นแหละ ก็เลยว่าทุกคนจงเป็นผู้นำตัวเอง อย่าให้ผู้อื่นนำ ตัดสินใจผิดพลาดหรือถูกต้องแบบใดก็ตัวเองนั่นแหละ เป็นผู้นำตนเองเด้ เจ้าสิล้มเหลวก็ใจเจ้าพาไปเองเด้ เจ้าสิสำเร็จก็ใจพวกเจ้าทั้งหลายเอง แม่นบ่ล่ะ บ่แม่นผู้อื่นเฮ็ดให้เด้ จะไปโทษไผเนาะ แต่มันดีมาเกิดหาแม่งหยัง แม่นบ่ซั่น นั่นแหละ จะไปโทษผู้อื่นแหม ถ้าเจ้าของดีก็ดี ส่วนมากก็ไปแบบนั้นนะ ต้องฟัง ฟังแล้วก็ไปใคร่ครวญพิจารณาเปรียบเทียบ สิเห็นตามความเป็นจริงหรือปลอมก็ซ่างเด้ เนาะ เฮาก็เป็นแต่เพียงผู้แนะซื่อๆ เฮ็ดเอาตั๊วบาดนี้ วิธีการสอนก็บ่แม่นมาคิดเอาเองอีก ก็เฮ็ดนำเพิ่นแหม จนเป็นประจักษ์พยานแก่พระองค์ได้พอแฮงแล้วแหม มันบ่ได้แคร์ไผเด้ กูเห็นเอาเอง กูเว้าเอาเอง แม่นบ่ล่ะ จั่งซั้นแล้ว เป็นประจักษ์พยาน แต่ว่าว่าทั้งนั้นก็ส่วนมาก เว้าเรื่องลึกลับซับซ้อนก็เว้าแต่ตามที่เจ้าของเห็นมานั่นแหละ ถ้าเว้าเรื่องผู้อื่นมันสิไปฮู้บ่ มันบ่ได้เป็นจิตวิญญาณเขา มันบ่ได้ไปนำเขาแหมเนาะ กูฮู้มึงเบิดนั่นแหละ โลดล่ะ ถ้าทางโลก มันอยากให้ผู้อื่นเชื่อเจ้าของเนาะ แม่นว่าแท็กซี่ มึงก็ฮู้ผู้อื่นเบิดนั่นแหล้ว มึงบ่ฮู้แต่ตัวมึงเองนั่นแหละ แต่บ่ฮู้ตัวเอง เอ้า มึงสิไปฮู้อีหยังได้ นั่นแหละ มันบอกเว้าเอาชนะกัน จะเว้าให้เขาเชื่อ ให้เขายอมรับ เลยเอาความเห็นเจ้าของเป็นใหญ่ขึ้นมา กูฮู้จักเบิดนั่นแหละ กูฮู้มึงเบิดนั่นแหละ ว่าเด้ ฮู้แล้วมาเกิดหาแม่งบ่ แม่นบ่ล่ะ แต่คือหลายๆ คนฟังหลวงพ่อเว้า พระอีหยังคือเว้าแนวนี้ คือเว้าบ่ม่วน ก็กูบ่แม่นพระ ก็ยังเว้าอยู่ กูบ่แม่นหยังจักอันจักอย่าง แล้วแต่สูสิใส่ซื่อมันเนาะ จั่งซั้นตั๊ว ใส่ซื่อว่าจั่งใดก็เป็นนำสูนั่นแหละ นั่นแหละ เว้าบ่ม่วนว่าซั่น อยากม่วนก็ไปฟังบักลำเพลินพุ้นตั๊ว หมกฮวกอยู่ทางใด อิหยังแนวมันล่ะ กูก็ยินเขาว่าจั่งซั้น กูก็ว่าไปนำเขาเลย จั่งซั้นแหล้ว อยากม่วนก็ไปหาฟังเพลง นั่นแหละ ฟังได้ความจริงก็ได้เด้ เข้าใจบ่ล่ะ ฟังได้ความเกลียดก็ได้เด้ ทุกสิ่งทุกอย่างมีทั้งโทษและประโยชน์ เป็นของกลาง บ่ได้ขึ้นอยู่กับผู้เว้า บ่ได้ขึ้นอยู่กับเสียงนี่ บ่ได้ขึ้นอยู่กับความหมาย ตัวเองเป็นผู้ใส่ความหมายเอง เข้าใจบ่ล่ะ เว้าบ่ม่วนก็เจ้าใส่ความหมาย เว้าบ่ม่วนเอง เว้าม่วนเว้าดีก็เจ้า พวกเจ้าเด้เป็นผู้ใส่เอง แม่นบ่ล่ะ ทุกสรรพสิ่งเป็นของกลางที่วางอยู่ในโลก มีด เอาไปฟันไม้ก็ได้ ฟันบักหุ่งก็ได้เนาะ เอาไปฆ่าคนก็ได้เด้บัดนั่น ขึ้นอยู่กับหยังวะ จิต ความคิด เห็นตามความจริงที่เป็นกุศลหรือบ่เป็นกุศลก็ขึ้นอยู่กับผู้ใช้ นั่นแหละจั่งว่าใคร่ครวญโดยตนเองตั๊ว รถ เฮาขับไปชนคนก็ได้ เฮาขับไปลักของก็ได้ หรือเฮาขับไปรับไปส่งของที่มันเป็นประโยชน์ก็ได้ แม่นบ่ซั่น รับส่งคนมาฟังธรรม มาทำบุญ มาปฏิบัติธรรมก็ได้ แม่นบ่ล่ะ ขนของใช้อยู่กินอย่างอื่นๆ หมู่นี้ก็นั่นแหละ ใช้เป็นโทษก็เป็นโทษ รถมันก็อยู่แต่รถเด้ มันจะจอดอยู่หั่น ใจคนพุ้นเด้เป็นผู้ขับมันเนาะ มีดก็เหมือนกัน ก็ใจคนพุ้นเด้เป็นผู้บังคับมัน ปืนก็เหมือนกันเด้ ทุกอย่างนั่นแหละ มันอยู่เป็นของมัน ขึ้นอยู่กับตนเองเด้อ ธรรมะมันก็มีของมันอยู่จั่งซั้นเด้ มันหังบ่มีผู้นำออกมาเว้าซื่อๆ เห็นบ่ล่ะ ความจริงของสรรพสัตว์ทั้งหลายเกิดแล้วแก่เจ็บตาย ทำอะไรได้สิ่งนั้น สัตว์โลกเป็นไปตามกรรม จั่งซั้นแหล้ว เป็นไปตามการกระทำของตนเอง นี่แหมธรรมะแหม เห็นบ่ล่ะ ความจริงอยู่เหมือนเดิม คิดในความโลภ เป็นเหตุแห่งความโกรธ เป็นเหตุแห่งความหลง ก็ไหลไป สัตว์ทั้งหลายเวียนว่ายตายเกิดขึ้นมานี่ ก็โลภโกรธหลง มันก็มีของมันอยู่จั่งซั้น แล้วธรรมะ ความจริง อันเป็นเหตุให้สัตว์บ่เกิด ก็วางตัณหา อุปาทาน ความอยาก มันก็มีของมันอยู่จั่งซั้น ก็เป็นนิพพาน นี่ มันก็มีอยู่จั่งซั้น เพียงแต่ว่าผู้ที่เอานำมาเว้านั่นหายาก พระพุทธเจ้าเป็นต้น พวกเฮาก็เลยเป็นสาวกะ ผู้เดินตามเท่านั้นนะ แปลว่าผู้เดินตาม นำหลัง เฮาเดินไปนำเพิ่น เฮาก็เห็นคือเพิ่นตั๊ว แม่นเห็นบ่ท่อเพิ่นก็เห็นคือเพิ่นนั่นแหละ เนาะ โอ้ย กูบ่ยอมเด้ กูเอาเห็นท่อกันหมดเด้กู บ่ท่อกันบ่เอา บ่ยอม อยากว่าล่ะ จั่งซั้นแหละ พวกเฮาก็เดินตามไปนั่นแหละ เพิ่นเว้าเรื่องสวรรค์ เฮาก็เห็นนำเพิ่น เพิ่นก็มีวิธีให้พิสูจน์ของเพิ่นเนาะ เพิ่นเว้าเรื่องนรก เฮาก็เห็นคือเพิ่น เนี่ย ก็เลยเป็นประจักษ์พยานให้ เอิ้นว่าสาวก เห็นให้ เหมือนพระองค์ตรัสรู้ใหม่ๆ อยู่ข้างเขาคิชฌกูฏ เห็นเปรตชิ้นเนื้อมั่ง แม่นบ่ล่ะ เห็นเปรตหมูมั่ง เห็นเปรตกามั่ง สารพัดเปรต ตอนแรกเพิ่นบ่เว้า เพราะว่ามีพยานเนาะ บัดนี้พระโมคคัลลากับพระลักขณะ พระโมคคัลลากันไปเห็นบัดนี้ แล้วยิ้ม พระลักขณะเป็นผู้ถาม เดี๋ยวไปถามต่อหน้าพระพุทธเจ้าพุ้น จะจั่งถาม ยิ้มขึ้น พระโมคคัลลายิ้ม อาวุโส ท่านยิ้มเหตุอันใดหนอ เรื่องนี้สิคลี่คลายต่อหน้าพระศาสดา ไป บิณฑบาตมาแล้ว ฉันแล้วก็สนทนาธรรมกันต่อกัน คุยกัน พระเจ้าข้า อาวุโส เห็นอัน บ่รู้ว่าอิหยัง ก็ยิ้มขึ้นในระหว่างท่ามกลางข้างภูเขานั่นน่ะ พระพุทธเจ้าก็ตอบตัวบัดนี้ โอ้ ข้าพเจ้าเห็นเปรตชิ้นเนื้อ ร้องเหมือนหมู เป็นดุจดังว่าชิ้นเนื้อ แต่มีหน้าคนเป็นร่างๆ หอกดาบยาวแหลมที่เป็นไฟพุ่งมาจากทิศต่างๆ เสียบเข้าตรงนั้นตรงนี้ ฮ้องดุจดังว่าหมู กิ๊ก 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 พุทธเจ้าก็สาธุ ดีแล้ว ดีแล้ว ดีละ ดีละ ดีแล้ว ดีแล้ว สมัยเฮาตรัสรู้ใหม่ๆ เฮาก็ฮู้คือกัน เห็นคือกัน มื้อนี้โมคคัลลามาเป็นประจักษ์พยานให้เฮา แต่ว่าในการรู้ในการก่อนมันบ่อาจสามารถที่สิไปเว้าได้ เพราะคนที่บ่เชื่อเขาสิประมาท สิเฮ็ดให้คนอื่นบ่ควรที่จะต้องลงนรกโดยใช่เหตุนะ ไปกล่าวตู่ใส่ร้ายพุทธเจ้า หาว่าอวดมั่ง หาว่านั่นนี่สารพัดนะ ความหมายเพิ่น พระโมคคัลลาก็เห็น เพิ่นก็เว้าได้คือกัน ต่อไป พุทธเจ้าก็รับรองให้ โอ้ย เฮาก็เห็นคือกัน นั่น ก็ลงกัน มันสิเอาหยังมาขัดแย้งกัน ผู้เดินตาม เพิ่นเดินก่อน ก็เห็นเหมือนกัน แต่ตอนนี้เฮาก็เห็นคือกัน อยากบ่นี่ มันพอมื้อแล้วบ่นั่น มันบ่ทันได้พอมื้อเด้นั่นน่ะ นรกอันนั้น กิ๊กๆ อยู่หั่นนั่นน่ะ เฮาก็เป็นประจักษ์พยานได้คือกันนั่นแหละ เฮาบ่เว้าเรื่องของผู้อื่นปานใด แต่เฮาไปเห็นซะก่อน เฮาจั่งเว้า จักบ่ล่ะ นั่นแหละ บางทีก็เปรตกา โอ้ย ใหญ่ 12 โยชน์ ธรรมดาบ่ กามันก็บาปเด้ รู้จักบ่ นี่ เห็นบ่นี่ แม่นสัตว์เดรัจฉานหรือคนก็ซ่าง ทำบาปก็ได้บาปเหมือนกัน ทำบุญก็ได้บุญเหมือนกันเด้ กาตัวนั้นมันอยู่สมัยพระพุทธเจ้ากัสสปะพุ้นเด้ เขาหาบปิ้งปลา ค้อนกับตาต้องแรงต้องแรงไป เพื่อสิไปจังหัน อีกาตัวมันโฉบลงมาตี้ มันมาคาบเอาหีบปิ้งปลา ปลาขาวมน อยากบ่ มันฮู้จักฮอดชนิดปลาพุ้นเด้ เอาละเอียดก็ได้ตำราอีกก็ได้ เป็นปลาขาวมน มีอยู่ห้าตัวหนึ่งดอก ปิ้งปลาอันนั้น อยากว่าล่ะ ปลาขาวมนกับปลาสูดน้อย บ่แม่นปลาสูดใหญ่ นั่นแหล้ว คาบเพิ่นก็พุ้นบินขึ้นไปจิกกินเทิงกกไม้ กุบกับกับกับอยู่นั่นแหล้ว เพิ่นหยาม ฮู้จักบ่ เพิ่นหยาม ฮู้จักภาษาหยามบ่ หยาม พวกคนภาคกลาง คำว่าหยามนี่แปลว่าจั่งใด ฮู้จักบ่เนาะ เพิ่นได้ใจ ได้ดื่ม โอ้ ได้ดื่มก็บ่ฮู้จักอีกละ ห่ามึงนี่ ได้ใจ เพิ่นว่าเพิ่นหากินง่าย เพิ่นชินกับการมาลักกินแบบนั้น จิตใจมันก็ใคร่ครวญอยู่จั่งซั้น พอดีเวรกรรมอิหยังแล้ว ในมื้อสองมื้อนั่นแหละ มันก็แอบมาจอบ เข้าใจบ่นี่ ฮู้จักจอบอีกบ่เนาะ บ่แม่น ไม่ใช่ บ่แม่นหมากจกเด้ จอบ มาแอบ เหยี่ยวอิหยังบ่รู้ล่ะ มาซัดเพิ่นสิตายซ้ำ เข้าใจบ่นี่ เหยี่ยว เจิดว่าวืดวืดวืด ตำปกใส่กะงอน ตายซ้ำ ด้วยจิตที่โลภ ฮู้จักบ่นี่ จิตที่โลภ แถมซ้ำเอาของสงฆ์อีก ตอนนั่นแหละ เลยไปเป็นเปรต เป็นอยู่เท่าเดียวนี่แหม มันบ่ทันพอมื้อเด้ เปรตใหญ่อันนั้น ว่าอายุสวรรค์ อายุนรก อายุมนุษย์ มันบ่เท่ากัน จักบ่ล่ะ และตัวบักใหญ่เด้ล่ะ จั่งซั้นล่ะ มันสิคาบ ตอนนี้ติ มันคาบท่อนไฟ กรึบ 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 เข้าปาก กลืนลงคอมัน จักบ่นี่ แล้วก็ไหม้จากข้างในมา ไหม้ออกมาข้างนอก ตายดับลง เกิดขึ้นใหม่ ธรรมดาล่ะ สัตว์เดรัจฉาน ทำบาปก็ได้บาป ทุกสิ่งทุกอย่างมันมีจิตด้วยกันทั้งนั้น เข้าใจบ่นี่ มันมีความคิดอยู่เด้ อย่ามาเว้าเด้ว่าบ่มีความคิด สัตว์เดรัจฉาน เห็นบางพวกเว้าว่าสัตว์เดรัจฉานไม่มีความคิด ซั่น โอ้โห มี เป็นจั่งซี้บ่มี เห็นบ่ล่ะ ว่าซั่นมันสิหนีได้บ่ มันก็มีความคิด มีสัญญา มีความจำ มีความกล้า มีความกลัวเหมือนกันตั๊ว สิต่างหม่องใด นั่นแหล้ว เดี๋ยวพวกเฮาเคยไปยิงนกบ่ ยางสติ๊ก ปืนบ่มี อยู่ไกลไกลเนาะ บ่ว่านกหยังก็ตาม ถ้ามียางสติ๊ก มีปืนไปนำ มึงอย่าฝันว่าสิได้ใกล้มัน บินไปล่ะ แน่ มันมีสัญญาบ่ มันมีความคิดบ่ซั่น มันก็เห็นคือกัน มันก็ได้ มันก็บินหนีเว้ย แล้ว บ่ถึงอาจารย์บางพวก เปลี่ยนคำใหม่เด้อ เนาะ สัตว์ไม่มีความคิดว่าซั่น หุย ก็มีตั๊ว มันจั่งสิบ่มี สัตว์เดรัจฉานของเรา งัวกับควายมันสิบอกได้จั่งใด ถ้ามันบ่มีความคิดแหม แม่นบ่ซั่น มันก็มีความคิดความจำ ตีมัน มันสูน หมานี่คือกันแม่นบ่ กวนมันดูหลาย กวนมันดูหลาย มันก็แอบไป ก็มีความแก้แค้นขึ้น ก็กัดคือกันตั๊ว อันแล้ว แม่นบ่ล่ะ ควายเฮาไถนานี่เนาะ คือว่าแล้วเขาบ่เคยไถนา พวกนั้น แม่นบ่ จะเคยเห็นบ่บุ ช้างหมู่นั้น เอา สิบ่เคยเห็นอยู่บ่ เขาก็ยังบอกภาษามันได้เนาะ นั่นแหละ ว่าสัตว์เดรัจฉาน ทำบาปก็ได้บาป ทำบุญก็ได้บุญเหมือนกันกับคนนั่นแหละ เพียงแต่ว่าสัตว์เดรัจฉานเป็นอาภัพบุคคล อยู่ในประเภทอาภัพบุคคลเด้ ในปุคคลบัญญัติ 6 นะ ไปพากันไปหาศึกษาเอาเอง ในอภิธรรมนะ พระปุคคลบัญญัติ จักบ่ล่ะ โดยอาภัพบุคคลก็มีตั้งหลายแบบ หลายอย่าง นั่นแหละ บัดนี้ หมาไปเกิดเป็นเทวดาได้บ่ เว้าในตำรามาเทียบ ห่วย เว้าเรื่องหลวงตาไฝแล้วนะ แมวคักตัวนั้นก็เลยเนาะ ทั้งหมาทั้งแมวหรอวะ นั่นแหล้ว ก็ยังนั่น รอพระปัจเจกมาบิณฑบาต จำเอาภาพ พระมาแล้ว พอมาแล้วมันก็หอนบอกคน ทั้งหอนทั้งเห่าเด้ บอกคนว่า โอ้ย สิไปจำพรรษาแล้วเด้อ เวลาออกพรรษาแล้วยังเห็นกันใหม่เด้อ เนี่ยมันหัวอกแตกตาย ก็ยังไปเป็นผู้มีชื่อว่าโฆสกะเทพบุตรอยู่ ที่จริงมันยาวกว่านี้ฮอดหกเจ็ดชาติพุ้นดอก โฆสกะเทพบุตรนี่ หังเว้าส่ำนี้ มันยาว นั่นแหล้ว หมาตัวนั้นตายไปเป็นเทวดาดาวดึงส์แน่ บัดนี้อีเกีย เกียดังวีก อยู่นี่ก็มีตัวหนึ่ง นั่น อีเกียดังวีกเฮาก็มีเด้ แต่ยิ้มขึ้นคือว่านั่นเดียวกันเลย ก็ต้องไปหาลักกินหมากสีดาแดง แต่ซิน รู้จักอีเกียดังวีกบ่เจ้าเดี๋ยวนี้ นั่นเด้ แต่มันยิ้มขึ้น โอ้ย มันก็ยังคาบเก่าไว้อยู่นะ อีห่านี่วะ เนาะ นั่นแหละ มันฟังธรรม นี่ เวลายามมื้อแลงพระเพิ่นอยู่ในถ้ำเนาะ เพิ่นทำวัตรเด้ซั่น เสียงทำวัตรก็ม่วนไปเรื่อย จับจิตจับใจเข้าไปเรื่อย เพิ่นก็ปล่อยตีนออกตัวจากการเกาะผนังถ้ำ ตกลงมา ม่งผนังหินตายซ้ำ สมัยซุมื้อนี้ก็ยังมาเกิดเป็นภิกษุ 500 จั่งซั่นตั๊ว ปลาดุกหมู่นั่น สมัยพระพุทธเจ้ากัสสปะพุ้นเด้นั่น ปลาดุกนั่น พระเพิ่นบวชใหม่ เพิ่นกำลังฝึกหัดท่องกุศลาธัมมา กุศลาธัมมา เพิ่นฝึกหัดเทศน์แสดงธรรม พวกเฮาเว้าเข้าใจง่ายว่ากุศลาธัมมา กุศลาธัมมา ปลาดุกตัวนั้นมันก็เฟียไปตามเรือนั่นแหละ เขาก็ข้ามแม่น้ำแห่งหนึ่ง บ่กว้างปานใดดอก ก็แม่น้ำห้วยบางกอนี่แหละ มันก็จื่อไปก็ พอดีคนหาปลาก็ส้อมสับตายซ้ำ ไปเกิดสวรรค์แหม ชาตินี้ก็มาเกิดเป็นภิกษุ ผู้มักนางอันสิริมาเด้ซั่น โสเภณีนั่น นั่นแหละ พระพุทธเจ้าฮู้จักอุปนิสัย เพิ่นฮู้จัก เพิ่นก็เลยเอา อย่าฝัง อย่าเผาเด้อ ปล่อยไว้หั่น ได้จักสี่ห้ามื้อ แหน่ จั่งเอิ้นคนมาเพื่อสิแสดงธรรม ปลาดุกตัวนั้นก็มาเป็นภิกษุผู้กสันอยากสึก เพิ่นบอก มึงไปนั่งอยู่นั่งหั่น เอาหัวเข่าติดเลย ไปตั๊ว ย้านพระพุทธเจ้า มันก็เหม็นขึ้นบางหั่น จะก็เดียวกับหนองบัว บัว บัวขึ้น แม่นว่าซั่น จั่งซั่นแล้ว เหม็นน่ะ มันก็ใคร่ครวญพิจารณาในกุศลและอกุศล มันก็ใคร่ครวญไป ครวญ มันก็เห็นอนิจจังทุกขัง บรรลุธรรมเลยเนาะ นั่นแหละ นี่เว้าเรื่องสัตว์เดรัจฉาน ทำบุญได้บุญ มันอยู่ตรงไหน อยู่ตรงจิตเด้อ อยู่ตรงความคิด เข้าใจบ่ล่ะ ส่วนร่างกายบ่ต่างกันดอก ถึงเวลาก็ตายเน่าเผาถิ่มเหมือนกัน เหม็นเบิด จั่งซั่นแหละ ถึงเวลามันตายมันก็ตายถิ่มซื่อๆ ร่างกายนี่เป็นของกลางเด้ ร่างกายนี่เป็น พาไปทางบุญก็ทำบุญเด้ พาไปทางบาปก็ทำบาปเด้ ร่างกายบ่ได้เกี่ยวเป็นอัพยากตาเด้ อยู่ในระหว่างกึ่งกลางเด้ รู้จักบ่ล่ะ อาศัยกายนี่ นั่นแหละ ขึ้นอยู่กับตัวจิต ความคิด ขึ้นอยู่กับความคิดพวกเฮา นั่นแหละ คนตกนรกบ่ หลายก็หลายเนาะ เปรตบ่ หลาย สัตว์เดรัจฉานบ่ เยอะ เปรียบดุจดังว่าขนโคกับเขาโคมันได้บาดนี่ เนี่ย สัตว์ทั้งหลายตายแล้วส่วนมากไปสู่อบายภูมิแน่ แม่นบ่ซั่น พวกที่ไปสวรรค์เท่ากับขนโค แน่ จั่งซั่นแล้ว ก็เทียบเบิ่งดู เซื่อสิเป็นคนใดผู้หนึ่งเนาะ เขางัวมีจักเขา สองเขา มีจักขนแท็กซี่ โอ้ย กูก็บ่บอกมึงคือกันนั่นแหละ มึงสิเอานำกูของกูไปตอบ มึงบ่ไปพิสูจน์เอาเองเนาะ ถ้ากูบอกมึงก็สิเว้านำกู ฮู้บ่ ฮู้ บ่ฮู้ เพราะมึงสิเอานำกูนี่แหละไปเว้า กูเลยบ่เว้า นั่นแหละ คือจั่งอัน ถามว่าขี้ไก่กือมีจักขา เนาะ มีจักขา เอ้า บ่ฮู้ จั่งซั่นแหล้ว ปานนั้นมาเรียนสูงกว่ากูอีก มึงเรียนอยู่ชั้นที่ 3 มึง ในตึกนั่นนะ กูยังนั่งเก้าอี้เรียนอยู่พื้นอยู่เด้ โรงเรียนกูบ่ทันได้ปานนั้น คือถามว่าวันเกิดเด้ ผู้ใดเกิดวันใดฮู้จักอยู่บ่ เป็นหยังสิบ่ฮู้ ว่าเด้ เนาะ มึงฮู้จักบ่วันเกิดมึงวันใด มึงคือบ่ถามปู่ไหว แต่จักฮู้ก็ถามปู่ไหวพุ้นตั๊ว หลายคนบ่เข้าใจเด้ เป็นหยังสิบ่ฮู้ เกิดวันที่เท่านี้เดือนนี้ ว่า พ.ศ. นี้เนาะ ถ้าเฮาถามว่าไผบอก พ่อกับแม่ พวกพยาบาลเขียนไว้ข้อมือซุมื้อนี้เนาะ จั่งซั่นแหล้ว มันสิเข้าใจบ่ล่ะ พวกบ่เคยฟังนี่ แล้วถามว่าฮู้จักบ่ว่าเจ้าของเกิด เป็นหยังสิบ่ฮู้ เกิดวันที่เท่านี้ เดือนนี้ พ.ศ. นี้โลดเด้ นี่แหล้วความลึกล้ำของปัญญาคน ของความนั่นคนเนาะ เถียงเฮาอีกว่าเจ้าของฮู้แหม ฮู้เพราะว่าไผนี่ เฮาถามลึกเข้าไป ฮู้ตั๊วพ่อกับแม่บอก พยาบาลบอกเนาะ ที่จริงเฮาเกิดด้วยความบ่รู้ทั้งนั้นแหละ บ่รู้ว่าตัวเองกำลังแสวงหาหยัง เฮากำลังแสวงหาหยัง หาความสุขแม่นบ่ หาความสมหวังในความอยากได้และอยากเป็น อยากได้ อยากดี อยากมี อยากเป็นแม่นบ่ ได้พอหรือยัง พอหรือยังความมี พอหรือยังทรัพย์สมบัติทั้งหลาย ขี้ดินขี้ดอนพอหรือยัง สวนอ้อยสวนมันพอหรือยัง ทองคำพอหรือยัง เงินพอหรือยัง รถพอหรือยัง คันเจ้าสิมีมากเพียงใดก็ช่าง ถ้าบ่ฮู้จักคำว่าพอ จะคิดว่าสิไปหาความสงบสุขได้ แม่นบ่ล่ะ เจ้าสิคิดหาอยู่เลย เจ้าพอบ่เป็น เจ้าสิเอาหยังมามีความสงบสุขได้เนาะ แต่ละมื้อแต่ละเว็น เศรษฐีรวยๆ อยู่ทางซาอุที่เขามีทอง เอาทองเฮ็ดรถเนาะ บ่เห็นว่ามันนึ่งทองกินดอกเนาะ กูเคยเห็นกินข้าวคือกันนี่แหละ กินแป้งมันสำปะหลังส่ำตั๊ว ธรรมดาบ่ กินข้าวนั่นแหละ ข้าวเฮาก็ว่าข้าวเจ้าข้าวเหนียว ข้าวเขาก็ว่าข้าวบาลงบาเล่เนาะ ก็กินข้าวตั๊ว สิไปกินแมงหยังแล้ว บัดนี้ ความพอบ่เป็น สรรสร้างหาอาวุธ อยากควบคุมคนเด้บัดนี้เนาะ จะควบคุมคนอยู่ใต้อำนาจเจ้าของเอง สร้างอิทธิพลต่างๆ เกิดขึ้น โดยทางธุรกิจก็สร้าง เอาไปมาสร้าง เอาคนคุมคนให้อยู่ในอำนาจของเจ้าของเอง นั่นแหละคือความบ่รู้ของเขาว่า การกระทำของเขาทั้งหลายเหล่านั้น ในความโลภนี่ โลภอย่างจัด โลภอย่างมหาโหด โลภอย่างบ่ฮู้จักทีบจักแดน บ่ฮู้จักว่าเป็นบุญหรือเป็นบาปซ้ำ แม่นบ่ล่ะ ผู้ใดขัดขวางธุรกิจ ฆ่า นั่น ฆ่า นั่นเป็นบาปเนาะ แต่ว่าเขาบ่รู้ว่าบาป แม่นบ่ แต่เป็นอันอื่นๆ เขาก็ว่าพระเจ้าล้างให้ได้ พระเจ้าล้างบาป หรือพระเจ้ารับให้ แม่นบ่ เขาบ่ฮู้จักได้บาปแปลว่าหยัง ความกระวนกระวายเร่าร้อนอันใด ที่ทำให้ตัวเองเกิดความวิตก หวาดระแวง อยู่ไม่เป็นสุข มีความคิดในการที่เอาตัวเองรอดพ้นจากความผิดนั้น มันลืมเป็นบ่ เอาสัญญาอารมณ์ตัวนี้ ตัวของเฮ็ดไว้แล้ว แม่นบ่ล่ะ นั่นแหละบาป นั่นแหละ ความรู้สึกนั้นน่ะ นั่นแหละคือความรู้สึกของสัตว์นรก ที่เคยฆ่าไผไว้ เคยโกงไผไว้ นั่นแหละสัตว์นรก เคยนั่นได้ นั่นแหละสัตว์นรก นั่นแหละเปรต นั่นแหละอยากฮู้ว่าเจ้าของสิเป็น ไปเกิดเป็นเปรต เป็นสัตว์นรก หรือเป็นคน หรือเทวดาทางใด ก็ให้ฮู้ตอนมีชีวิตอยู่นี่ ก็ฟังเอาตั๊ว แต่ก็ยอมรับความจริงบ่ คนที่ไปลักของคนไว้ มันปีหนึ่งผ่านมาแล้ว มันก็จื่อได้คือเก่า เด้ไปเห็นหน้าเขา หรือเจ้าของพี่น้องของที่ไปลักมานั่น แม่นบ่ล่ะ มันก็ปาบขึ้นมาคือเก่าตั๊ว สะดุ้ง สะดุ้งหวั่นไหวขึ้นมาทันที จั่งซั้นแหล้ว คือยายอีหยังตีนจุ่มหั่นล่ะ ลืมชื่ออีกแล้วล่ะ ลาวไปลักปลาข่อนไว้ ลาวบ่เคยเว้าให้ไผฟังเลย แม้กระทั่งผัวลาว เฮาไปทวงลาวติ แต่สมัยลาวพุ้นล่ะ ยังเลี้ยงลูกอยู่หั่น แต่ว่าลาวเฒ่า 80 กว่าแล้ว อันเฮาไปเว้า โอ้ย ยายลักปลาข่อนเด้ เจ้าไปลักปลาข่อน เจ้าเฮ็ดจั่งซี้ จั่งซี้ จั่งซี้ หัวว่าซั่น ธรรมดาบ่ พอแต่เฮาสะกิดปั๊บ ทุกภาพ ทุกภาพแห่งความทรงจำ ทุกอารมณ์ความรู้สึก ทุกการกระทำ ผุดขึ้นมาเด้ นี่เจ้าสิยองไปแบบนี้ ยองไปแบบนี้ เจ้า อันปลาสูดตัวนั้นมันใหญ่ ตราบ ตราบ เจ้านำเอาแต่ตัวนั้น จักว่า เจ้าก็นำเอา คุบเอาว่าซั่น เขาเรียกว่าโยะขึ้นมาส่องเบิ่ง ย้านคนมาเห็น เจ้าก็หมูบลงเอาอีก เฝ้าเอา เฝ้าเอา บัดนี้เจ้าก็ถอยขึ้นมาในฮอยเก่าเจ้า เสียงปลาก็ตราบตราบอยากไปอยู่ ย้านเขามาเห็น ขึ้นมา เวลาเจ้าถอยหลังขึ้นมา เจ้าเอามือลูบ ลูบ ลูบ ลูบฮอยตีน จักว่าล่ะ เพราะลาวตีนจุ่ม จักว่าลาวตีนโค้งๆ คนบ้านนั้นสิมีผู้เดียวตีนแบบนี้ ผู้ใดก็สิจื่อได้เบิด ถ้าเห็นฮอยนี่ จักว่า ลาวก็เลยต้องเอามือลูบ ลูบ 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 จั่งซั้นแหล้ว บัดสิขึ้นคันนา เจ้าก็เอาหัวเข่านี่ขึ้นก่อน เจ้าก็เอาขึ้นมาแบบนี้ เจ้าก็เอามือลูบ แล้วเจ้าก็ดึงเอาหญ้า ดึงเอาเฟืองแถวนั้นแหละ มาปก ปก ปก ปกฮอยตีนเจ้า แม่นบ่ หัว มันยอมรับเด้ แม่นบ่ซั่น มันจื่อได้เบิดทุกอณูของผู้เฮ็ดเองหั้นแหม เฮาก็เว้าเดาไว้จั่งซั้นแหละ ถ้าเสือกเป็นอีหลีบัดนี้ ไปถามคนอื่น เจ้าเว้าให้เพิ่นฟังว่าซั่น แม้กระทั่งตัวเองก็บ่เคยเว้าให้ไผฟัง สิไปถามผู้ใดว่าเจ้าเว้าเพิ่นฟัง เอา มันมีอยู่บ่ คนสิไปอันกล้าเว้าความเลวของเจ้าของให้ผู้อื่นฟัง บ่มี มีแต่ปิดบังไว้เนาะ มีแต่ปิดบังไว้เด้ หัวเด้บัดนี้ คิดหัวก็คิดพ้อ ว่าเจ้าของก็บ่เคยเว้าให้ผู้ใดฟัง แม้กระทั่งผัวเจ้าของเองเนาะ นั่นแหละ มันบ่ลืมดอกแนวจั่งซี้ บัดนี้ถามว่า เวลาเจ้าไปพ้ออันเจ้าของนาเขานั่น เจ้าคิดพ้อบ่ คิดพ้อแน่ แล้วก็คิดพ้อตัวบัดนี้ ไปพ้อหน้าเจ้าของนา หรือลูกเจ้าของนา หรือพี่น้องเจ้าของนาก็ซ่าง แต่ที่จริงกับพี่น้องก็คือลาวเองนั่นล่ะ จั่งซั้นเด้ หัวสะอื้นสะออน นั่นแหละ คือบัดนี้ เพิ่นจึงยอมรับ เข้าใจบ่ ยอมรับ โอ้ย แต่กี้มันก็ทุกข์ยากเนาะ อยากได้ อยากดี อยากมี อยากเป็น หาอยู่หากิน เลี้ยงลูกเลี้ยงหลาน เลี้ยงในทางนี้มันผิดนะ เฮาก็บอก ยอมรับแล้ว ยอมแล้ว ยอมแล้ว ถ้าเจ้าอยากพ้นผิดได้ เจ้าต้องอยู่กับลมหายใจ เข้าใจบ่ล่ะ สอนให้ภาวนาตัวบัดนี้ อย่าไปคิดมันขึ้นมา เพราะว่าเจ้าบ่คิดก็ซ่าง ข้อยค้นของเจ้าขึ้นมาให้ได้นะ นี่แหละจึงบอกว่าอำนาจแห่งพุทธะที่คนฝึกหัดดีแล้วมันรู้ เมื่อรู้แล้ว ก็ชี้ความผิดให้เจ้าสำนึกผิดด้วยตัวเจ้าเอง นี่แหละเรียกว่าผู้ชี้ขุมทรัพย์ อยากว่าล่ะ ขุมทรัพย์นี่บ่แม่นทรัพย์สมบัติเงินทองอย่างอื่น เป็นอริยทรัพย์ เป็นหนทางแห่งความบ่เบียดเบียนอีก นั่นแหละ แล้วก็ฝึกหัดนำ แล้วก็มาซุมื้อ ฟังซุมื้อ เฮ็ดตามไปเรื่อยจนตายนั่นล่ะ นั่นแหละ ผู้ใดอยากพ้นจากกรรมเก่าเด้อ อย่าคิดถึงเรื่องเก่าๆ ต้องมีวิธีในการที่สิบ่คิดถึงเรื่องเก่าๆ บ่ซั้นพวกเจ้าก็นำกลับมาสะสางของเก่าอีก จักบ่ล่ะ กลับมาเพื่อสิเฮ็ดอันเก่าๆเดิมๆ ที่เจ้าของก็เฮ็ดไว้ เพราะว่าพวกเจ้ายังมีความปรารถนาอยู่เนาะ วิธีมันก็บอกซุมื้อเด้ล่ะ ทรงฌานเจริญฌานด้วยสติปัฏฐานสี่ อาศัยอานาปานสติ ลมหายใจเข้าออก แล้วก็อยู่กับความรู้สึกในกาย นี่ นิ่มนวลอยู่กลางหัวกลางหน้าผากก็ว่าไป นี่ เฮ็ดอยู่หั่นแหละ ผู้ใดบ่เป็นก็มาฝึกเอาตั๊ว มันมีอานิสงส์มากกะดอก เวลาใดขณะใดครู่ใดนี่ ที่เราเป็นผู้มีความรู้สึกอยู่กับลมหายใจเข้าและออก เวลานั้นขณะนั้นศีลก็อยู่หั่น ทานก็อยู่หั่น ความสงบก็อยู่หั่นเด้ นั่นแหละจั่งว่าเฮ็ดเอาตั๊ว กินโค้กก่อน คนรุ่นใหม่ บ่แม่นคนเก่าปานใดเด้ คนล้ำสมัย ไม่ใช่ล้า เนาะ โอ้ย เอื้อมหน่อยหามึงกินบ่หลาย กินโค้กโชว์ ธรรมะมันเป็นของล้ำสมัยเด้อ มันล้ำไปฮอดข้างหน้าเท่าใดปีเท่าใดชาติก็จั่งได้เด้ ผู้ฝึกเป็นแล้ว เข้าใจบ่ล่ะ บ่แม่นล้าสมัยเก่าคำครึเด้ เก่าคำครึพวกเจ้าเที่ยวเกิดเที่ยวตายอยู่ ล้าสมัยพวกเจ้าเวียนว่ายขึ้นมา มื้อนี้เฮ็ดหยังไว้ มื้ออื่น ถ้าพวกเจ้ายังตื่นขึ้นมาอยู่ก็กลับไปเฮ็ดอันเก่านั่นเด้ ล้าสมัยบ่ล่ะ ส่วนธรรมะนี่บ่ได้เฮ็ดอันเก่าเด้ รู้จักบ่ล่ะ บ่มีแนวเฮ็ดซะด้วยซ้ำไป รู้จักบ่นี่ บ่ได้มีความห่วง บ่ได้มีความกังวลกับสิ่งใดเด้ บ่ได้มีงานที่มาค้างคาเด้ เบิดงาน รู้จักบ่เบิดงาน นั่นแหละ มันบ่มีแนวอยากได้แล้ว มันก็เบิดทั้งตัวเนาะ สไม่หวาน ทานก็ง่ายอยู่ นะ ตาสิน มีเงินแสนเงินล้านก็บ่มีความหมาย หากร่างกายบ่แข็งแรง เห็นบ่ล่ะ ยาหม่องตาลิงถือลูกท้อ นั่นแหละ ผู้ใดเข้าถึงความจริงแล้ว ก็ฝึกหัดปฏิบัติเอาเอง แม่นบ่ซะ บ่มีผู้ใดฝึกหัดปฏิบัติให้เจ้าของได้นี่ ถ้าบ่แม่นเจ้าของเฮ็ดเอาเองแหม เวลาใดขณะใดสิอยู่กับลมหายใจ ทานก็อยู่หั่น ศีลก็อยู่หั่น ความสงบก็อยู่ในหั่นเด้ ทาน ศีล ภาวนา หรือปัญญาก็อยู่ในหั่นเบิด บารมี 10 ก็รวมอยู่หม่องเดียว อยู่แค่เพียงลมหายใจนี่หนึ่งเด้ ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา และอุเบกขา รวมอยู่ในความรู้สึกในลมหายใจนี่หนึ่งเด้ ทานหยัง ก็ทานการฆ่าสัตว์ ทานการลัก ทานการประพฤติผิดในการ ทานศีลห้านั่นแหละ จักบ่ล่ะ จั่งซั้นตั๊ว ความคิดของเฮาบ่ได้ไปคิดอยากทำร้ายผู้ใด มันบ่มีความคิด นั่นแหล้ว ก็เลยเอิ้นทั้งศีลทั้งทานทั้งทุกอย่างก็อยู่ในหั่นเบิดแล้ว แล้วผู้ใดทำอานาปานสติ ลมหายใจเกิดความชินชำนาญ ทำบ่อยทำมาก เกิดความเคยชินแล้ว จั่งซี้ ฝึกตนเองอย่างยิ่งยวดไปดีแล้ว ได้อรหันตผลในขณะที่มีชีวิตอยู่ส่ำตั๊ว นั่นแหละ ถ้าอยากฮู้ว่าเจ้าของสิเป็นหยังบ่เป็นหยัง ก็ฮู้ตอนมีชีวิตนี่เด้ แม้นขณะนั้น บ่ได้ในขณะที่มีชีวิตอยู่ ก็ได้บาดสิตายเด้ บ่แม่นธรรมดาเด้ ฝึกอานาปานสติเด้อพวกเจ้า ฝึกเอาไว้ตอนนี้ หรือผู้ที่ป่วยแล้วก็ตาม ก็ฝึกไปแต่ตอนนี้แหละ บางทีแค่อาทิตย์เดียวก็ได้เด้ จักบ่ล่ะ อยู่กับลมหายใจ ฟังธรรมไปพร้อม ใคร่ครวญยอมรับความเป็นจริง มันแม่นความเพิ่นเบิด ยอมรับ เกิดความปลื้มปีติ น้ำตาไหล ลึกซึ้งในประสบการณ์ชีวิตจริงของเจ้าของกับสิ่งที่เพิ่นสอนเจ้าของเอง เข้าใจบ่ล่ะ เพิ่นบอก บอกทางให้แล้วอยู่ แล้วมันก็บ่มุ่งมั่นอย่างอื่น บัดนี้จะมุ่งมั่นอยู่กับลมหายใจ ฟังธรรมพร้อม ตายไปกับลมหายใจพร้อม ได้อรหันต์เลยก็มีเด้ แม้นบ่ได้อรหันต์ก็ได้อนาคามี เป็นจั่งซี้เด้ บาดนี้ เข้าใจบ่ล่ะ จั่งซั้นแหละ เฮ็ดเอาตั๊ว มันบ่มีไผเฮ็ดให้ไผได้แหม ตราบใดที่บ่ถึงพระนิพพาน ก็ยังเที่ยวเกิดเที่ยวตายอยู่นี่ตั๊ว พวกเจ้าบ่วางตัณหาและอุปาทานหนึ่งแหม พระนิพพานคือบ่มีความอยากหนึ่งเด้ล่ะ บ่แม่นของยากเนาะ มันยากเพราะมันคิดเอา คิดเอา ปรุงแต่งไป ภาวนาต้องมีชุดขาว ต้องอันนั้นอันนี้สารพัด ต้องพิธี ต้องยกครู ต้องถือขัน สารพัด เนี่ย แม่นบ่ล่ะ ต้องเดินจงกรมแบบนั้น ต้องเข้าเวลา เข้าคอร์สเข้าเคสเนาะ บัดกิเลสตัณหาเกิดน่ะนะ บัดความอยากได้ในทรัพย์สินสมบัติต่างๆ เกิดน่ะ มันคือบ่ได้เข้าคอร์ส มันคือบ่สมาทาน มันคือบ่ใส่ชุดขาวเนาะ มันก็ปึ้งขึ้นมาโลด สูนใส่กันโลด นั่นแหล้ว แต่วิธีที่ง่ายเพิ่นก็บอกแล้ว นึกถึงลมหายใจปั๊บ คิดฮอดลมหายใจแหน่ คิดถึงลมหายใจแหน่ แล้วก็ทำความรู้สึกจากความลมเข้าลมออก นี่เด้ มันก็มาดับ ตัดความคิดออก จากความอยากได้อยากดีอยากมี เป็นความปรุงแต่งไปบ่ได้ อารมณ์บ่เกิด มันก็ดับไปเด้นั่นน่ะ จักบ่ล่ะ เฮ็ดไปเรื่อยๆ จ้ะ บ่ง่ายง่าย แต่เฮ็ดยากเนาะ เฮ็ดยากสำหรับคนที่บ่คิดที่สิเฮ็ด ง่ายสำหรับคนที่คิดที่สิเฮ็ด มีความพอใจ ใช่บ่ล่ะ มีฉันทะ ความพอใจ มีความเพียรพยายาม คือวิริยะ เอาใจใส่จดจ่อ จิตตะ มีวิมังสา ความเลือกเฟ้น ความคัดเลือกสอบถามนั่นนี่ แม่นบ่ล่ะ ฉันทะ วิริยะ จิตตะ วิมังสา มันก็เกิดกลายเป็นนัตถิ มีความยินดี มีความพอใจ ฉันทัสสะหานิ นัตถิ ธัมมเทสนายะหานิ ยินดีในการที่สิฟังตั๊วบัดนี้ จักบ่ล่ะ ใคร่ครวญพิจารณาตามความเป็นจริง นัตถิ วิริยัสสะหานิ เพียรพยายามในตน นัตถิ เนี่ย เมื่อมันความเพียรพยายามแล้วมันก็วิปัสสนายหานิ หมายถึงรู้ตามความเป็นจริง เข้าใจแล้ว แจ่มแจ้งแล้ว รู้ธรรมแล้ว เข้าตามความเป็นจริงแล้ว จักบ่ล่ะ นัตถิสมาธิทัสสะหานิ จิตก็ตั้งมั่นแล้ว เนี่ย ตั้งมั่นคือต้องบ่หวั่นไหวในโลกธรรม เนี่ย จักบ่ล่ะ ไผด่า ไผเว้าความนั้นความนี้ ไผยกย่องก็ซื่อๆ รู้ มันก็นัตถิวิมุตติยาหานิ อันตัว แล้วก็ประกอบ นัตถิทวา นัตถิรวา นัตถิอภุตัง นัตถิเวคายิตตัง นัตถิพยาวัตมโน สุดท้ายแล้วมันน่ะ นัตถิอปฏิสังขารุเปกขา ปล่อยวางจากสังขารทั้งหลายทั้งปวง หาประมาณบ่ได้ รู้จักบ่ล่ะ รู้จักอัปปะบ่ หาประมาณบ่ได้นั่นแหละ อัปปะ สังขารุเปกขา เข้าใจบ่บาดนี้ ปล่อยวางในแม้กระทั่งความคิด เข้าใจบ่นี่ ปล่อยออกเบิดแล้ว นั่นแหละ นัตถิทวา มันหยัง ก็รู้ในอายตนะ 12 นั่นแหละ ฮู้ย จักสิเว้าไปหยังดอก จักสิเว้าไปหยัง พอส่ำนั้นแหละ เนาะ แค่คิดถึงหูดังซื่อๆ มื้อหนึ่ง มื้อหนึ่งมันพอ 5 นาทีบ่วะ เอาต่อกันละ อยากว่าเอาต่อกัน ในเบิดมื้อนั่นแหม อันนี้จัก 2 วินาที เที่ยวนี้จัก 3 วินาทีนี่แหม เนาะ เอาเที่ยวนี้จักนาทีหนึ่ง อู้ โดนคักเลย ใจสิขาด เซาๆ เนาะ อีหลีนั่นแหละ มันสิทำได้ตัวนี้ อันนั้น นั่นแหละ อย่าลืมว่าเฮาต้องเป็นประธานตัวเอง เฮาต้องเป็นผู้นำตนเอง ใจเป็นใหญ่ ใจเป็นประธาน เจ้าของเรื่องนำเจ้าของเอง ความคิดนั่นแหละ ทุกคนแต่มีความเห็นตามความเป็นจริงและถูกตามความเป็นจริงแล้ว บ่โดนบ่นานดอก มันสิมีความเพียร ความพยายาม มันสิมีความพอใจในการสิปฏิบัตินะ เฮ็ดไปเรื่อยๆ เรื่อยๆ เฮาก็เริ่มจากหนึ่งก่อนเลยเว้ย เนาะ เหตุแห่งเกิดกำลังใจอันเด็ดเดี่ยวเด็ดขาด เพิ่นเลยเอิ้นบารมี 10 อย่าง ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา และอุเบกขา นี่ 10 อย่าง บัดนี้ ทานก็เพราะว่า เบิ่งความเห็นแก่ตัวของเจ้าของ มันยังเป็นเจ้าของอยู่บ่ มันยังแลกของอยู่บ่ ยังอยากนั่นนี่ กูทานเฮ็ดหยังนี่ ทานเพราะว่าหยังนี่ เฮาให้คนอื่นนี่ ซ่อยเหลือคนอื่นนี่ เพื่อสิเขามาซ่อยคืนบ่ หรือเพื่อสิแลกนั่นแลกนี่บ่ แม่นบ่ล่ะ นั่น ศีลคือหยังมัน ถ้าเฮาเห็นตามความเป็นจริงได้แล้ว ผู้ใดก็ฮักเจ้าของเนาะ รักใดที่จะเสมอด้วยรักตนเป็นไม่มี ถ้าเรารักตัวเองจริงๆ แล้วเราก็ไม่ควรทำร้ายบุคคลใดเลย แม้ทั้งมนุษย์และอมนุษย์แน่ เนกขัมมะก็คุมตัวเองตัวบัดนี้ มันก็เป็นปัญญาขึ้นมา เห็นตามความเป็นจริง รอบรู้ในกองสังขาร สิ่งทั้งหลายทั้งปวงนั้น ล้วนแต่เป็นเครื่องประกอบกันขึ้น แล้วก็แตกดับเสื่อมทำลายทั้งนั้น เนี่ย ก็เห็นตามนี้ ไม่มีอะไรจีรังยั่งยืน มีแต่ความเกิดขึ้น แล้วก็ความดับไปเท่านั้น ผู้ใดยึดผู้นั้นทุกข์ เนี่ย ก็เห็นอนิจจัง ทุกขัง อนัตตา ก็ว่าไป จั่งซั้นแล้ว มันก็มีความเพียรพยายามตั้งใจใส่เจ้าของเองตัว มุ่งมั่นสู่จุดหมายตัวบัดนี้ แม่นบ่ล่ะ อันแล้ว วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา และอุเบกขา มันก็เริ่มจากก้าวแรกที่กล้าซะก่อนตัว หนทางนี้ว่าแต่ผู้ใดเดินไป ถ้าเดินให้สุดทางได้แน่นอน เข้าใจบ่ แต่ว่าส่วนมากมันบ่เดินสุดทาง มันก็ถิ่มลงระยะกลางทางเนาะ นั่นแหละคือความผิดพลาด อย่าดูถูกความสามารถของตน ทุกคนมีความสามารถเบิดเด้ ความพ่ายแพ้อันยิ่งใหญ่ คือความพ่ายแพ้แก่ความสามารถของตน เข้าใจบ่ล่ะ ทุกคนมีความสามารถเสมอกันเบิดเด้บัด สิไปยกแม่นแล้วเพิ่นบารมีสูงว่าซั่น สูงเพิ่นก็เฮ็ดเอา เจ้าของก็เฮ็ดได้ โห คนคือกันมันเป็นหยังสิเฮ็ดบ่ได้ แม่นบ่ซั่น นั่นแล้ว ก็เอามานะละทิฏฐิมานะนี่ล่ะเว้ย แม่นบ่ซั่น เอาตัณหาละตัณหา รู้จักบ่นี่ นั่นแหละ ตัณหานี่มันคนละกัน เข้าใจว่าเอาตัณหาละตัณหา เอามานะละมานะ เข้าใจบ่นี่ เอาทิฏฐิละทิฏฐินั่นเว้ย ไปอ่านเบิ่งเอาเลยเว้ย แปลอีกได้บาดนี่เนาะ ทักษิณมึงเข้าใจบ่ เอาทิฏฐิละทิฏฐิ แม่นบ่ซั่น โอ้ย ก็เอาสัมมาทิฏฐินั่นแหละ ไปละมิจฉาทิฏฐิ เข้าใจบ่ล่ะ ก็ไล่ไปจั่งซี้ตั๊ว เอาความเย่อหยิ่งถือตนทะนงตัวว่าเพิ่นเฮ็ดได้ กูก็เฮ็ดได้ กูก็ทะนงตน แต่ก็เฮ็ดไปตั๊ว แม่นบ่ซั่น เอามานะละมานะ จักว่า บ่แม่นเอามานีมาละมานะเด้ มันสิเป็นปีติชูใจและเจ้าแก่ ตาสินรู้จักบ่ จักชูใจบ่ แม่นหยังเอา แมวตั๊วชูใจ แม่นบ่ซั่น เจ้าแก่เด้ซั่น กวางติ ก็ม้าตั๊วเจ้าแก่ก็เลยเนาะ บ่ซั่นเจ้าสิถืกแก่ไปแก่มาเด้ สิพ้อไข่ ลากตลาด ตลาดนั่นนะ นั่นแหละ ทุกคนเป็นผู้นำตนเอง บ่มีสิ่งศักดิ์สิทธิ์ใดๆ ทั้งสิ้น อินทร์พรหมยมยักษ์ แม่นเขาสิมีจริง แต่เขาก็ดลบันดาลหยังบ่ได้ ทุกคนที่สมหวังได้ก็เพราะว่าความเพียรพยายามของเจ้าของเอง โดยมานะของเจ้าของเอง จักบ่ล่ะ เฮาก็เฮ็ดไปแต่นี้เท่าตายมันสิบ่ได้บ่วะ เนาะ เฮ็ดไปแล้วเว้ย ตอนนี้พวกบ่ทันได้อาจสามารถสิตัดสินตรวจได้ ก็สะสมไปซะก่อนตั๊ว แม่นบ่ล่ะ บ่สะสมมันสิได้บ่ เงิน 100 หนึ่งถ้าขาดอยู่ 2 บาทมันก็บ่แม่น 100 เด้ล่ะ เนาะ จั่งซั่นแหล้ว เรียกว่าทุกคนนะมีสิทธิ์เสมอกันเบิด ธรรมะนี่บ่แยกแยะ บ่ได้แยกว่าชนชาติและประเทศใด บ่มีศาสนาเด้ ก็สิพูดถึงคำว่าศาสนาแล้ว แม่นบ่ซั่น ธรรมะนี่บ่ต้องไปว่าต้องเป็นของศาสนาพุทธเท่านั้นก็บ่แม่น ต้องคริสต์เท่านั้นก็บ่แม่น ฮินดู ซิกส์ โปรเตสแตนต์อิหยังก็บ่แม่น บ่แม่นเลย คือใจเฮาเอง จักบ่นี่ นั่นแหละ ธรรมะนี่เกิดแก่เจ็บตายเสมอกัน บ่ได้เลือกชนชาติและศาสนาใดทั้งสิ้น นี่คือธรรมะ นี่คือความจริง ทุกชีวิตสรรพสัตว์เกิดแล้วก็แก่เจ็บตายเหมือนกัน น้ำร้อนลวกก็ร้อนเหมือนกัน อย่าบ่ล่ะ หิวเหมือนกัน บุคคลที่รักพลัดพรากจากไป หรือตายจากบุคคลที่รักก็ทุกข์เหมือนกันอีก บ่ได้เกี่ยวกับสัตว์กับคนพร้อมเด้ แม่นบ่ล่ะ นั่นแหล้ว นี่คือธรรมะเสมอกัน คือเรียกว่าความจริง ความจริงของแต่ละคนที่เวียนว่ายตายเกิด อิหยังเป็นตัวร้ายกาจกว่าหมู่ เอา ราคะ กามราคะเนาะ ความยินดีพอใจเฮ็ดให้เฮาสร้างโลก สร้างความร่ำความรวย สร้างเกียรติยศ สร้างศักดิ์ศรี สร้างอิหยังก็บ่รู้ล่ะ เยอะแยะมากมาย นับประมาณบ่ได้ กิเลส 1,500 ตัณหา 108 กามราคะนี่เด้ เรียกว่าล่ะ เรื่องผัวเรื่องเมียนี่แหละ มันพากันสร้างอยู่เดี๋ยวนี้ ถ้าผู้ใดเห็นโทษ ก็ข่มตนเองซั่นตั๊วเนาะ เอาผัวกับเมียเอากันแล้วบ่นอนนำกันบ่มีดอก แม่นบ่ มีแต่ในตำรานั่นแหละ ฤาษีดาบสเป็นพ่อเป็นแม่ของสุวรรณสาม ต่อมาก็มาเป็นปิภริมานพ ตลอดทั้งนางภัททกาปิราณีนี่ เพราะว่าเป็นผัวเป็นเมียได้บ่นอนนำกันเนาะ เนี่ย เขาเจ้าก็ข้ามได้ง่ายๆ เพราะเจ้าบ่สร้างบ้านสร้างเรือนอีกแล้ว แต่ว่าผู้ใดสินอนนำกันอยู่นำกันจน ทีแรกก็อยู่นำพ่อเฒ่าแม่เฒ่าเนาะ ตาสิน ย่านพ่อเฒ่าแม่เฒ่ายินก็เฮ็ดค่อยๆ เอาแบบว่า นะ ได้ออกไปหาสร้างบ้านเอาเอง เฮ็ดเฮือนเอาเอง แล้วก็อยากมีที่ดินกินเอาเอง เพราะว่าเฮ็ดไปนั่นครับ ถ้าพ่อเฒ่าแม่เฒ่า ไปแม่นนาสูเด้ แต่ยามขายมาของกู เนาะ ตาสิน เห็นบ่พุ่น นอนตื่นสายนั่น เห็นบ่ ได้กินคือเขานั่น นาสูมันแปลนคือเขาบ่ เขาว่าเด้ แต่ว่าขายเขามากเลยของกูเด้ เนาะ นะครับ แล้วก็บัดนี้ก็อยากมีนาเป็นของเจ้าของ อดทน พลัดพรากไปรับจ้างเนาะ มันบ่อ่านแค่นั้น อ่านใส่บัดนี้มีลูกมีหยังขึ้นมา คิดไปอีก เห็นบ่ล่ะ นั่นแล้ว เพิ่นเอิ้นว่าพลังแห่งรัก ใคร่เด้เฮาอะ อันเพลงเขาแต่งไว้ถูกต้องเด้นั่น จักบอกเพื่อชีวิตเด้นั่น เป็นธรรมะเด้นั่น พลังแห่งรัก ใคร่ มันบัญชาให้คุณทำอะไรทุกๆอย่าง ฆ่าคนก็ได้ ฆ่าสัตว์ก็ได้ ฆ่าเจ้าของก็ได้เด้ แม่นบ่ ฆ่าผู้อื่นก็ได้ ฆ่าเจ้าของก็ได้ ฆ่าได้เบิด ฮอดพ่อฮอดแม่ ม่นบ่ล่ะ แย่งทรัพย์สมบัติกันเนาะ แล้วหา ลักก็ได้ ปล้นจี้ โอ้ สารพัดเฮ็ดได้ทั้งนั้น กินเหล้าเมายาก็ได้ แม่นบ่ซั่น นั่นแหละ ผิดเบิด นี่แหละเขาว่าพลังแห่งรักใคร่ มันทำอะไรได้ทุกๆอย่าง แม่นบ่ซั่น หรือว่าบ่แม่น มันเป็นหนี้อยู่นี่เพราะว่าหยังซั่น พลังหยัง พลังขี้เกียจหาว พลังเอิมเติม บ่ มันซั่นตั๊ว แต่มีรถคือดีนะเฮา ไปแล้วบาดนี้ พากันไปออกรถแล้วบาดนี้เนาะ บาดนี้เงินเดือนผู้นั้นผู้นี้ เท่านั้นเท่านี้ อันจ่ายงวดรถเนาะ อันนี้เฮ็ดนี่ อันนี้เฮ็ดนี่เด้ สารพัด แล้วมันเฮ็ดบัญชาให้เฮาเฮ็ดอิหยังก็ได้ เขาว่าตัณหาเจ้าของ อยากได้ อยากดี อยากมี อยากเป็นเองเนาะ จั่งซั้นแล้ว อยากเป็นเถ้าแก่ หรืออยากเป็นเจ้าของกิจการนั่นเด้ เด้ เด้ บาดนี้ นั่นแหล้ว ก็เป็นจั่งซั้นแหล้ว แล้วผู้บ่มีแม้ก็นอนกินอยู่หั่นแหล้ว ก็เฮ็ดมั่ง บ่เฮ็ดมั่ง ก็โลโลเลเลไปเด้ เนาะ ถ้ามีครอบครัว มีผัว มีเมียแล้ว บ่มีลูกก็ซ่าง เอาอยู่หั่นแหล้ว ถ้าอันใดขาดทุนมานี่จ่มให้กันเด้อ ผัวกับเมีย แม่นบ่ นั่นแหล้ว ก็นี่แหละพลังอันนี้แหล้ว เฮ็ดให้สัตว์ทั้งหลายเวียนว่ายตายเกิด สร้างโลก สร้างสงสาร เฮ็ดให้ตัวเองทุกข์อยู่กับตัวนี้นี่ล่ะ นั่นแหละ จั่งว่า ตอนนี้ สิ่งอันเป็นที่รักมันได้เฮ็ดให้เป็นทุกข์ แม่นบ่ซั่น เอา สูมีความสุขบ่ สูเป็นหนี้อยู่เดี๋ยวนี้ ดีใจเด้ กูเป็นหนี้ ดีใจเด้ มีอยู่บ่ บ่มีนะ นั่นแหละ ทุกข์จึงเกิดจากสิ่งอันเป็นที่รัก แต่ความจริงความรักไม่ได้ทำให้เป็นทุกข์ เข้าใจบ่ จะรักแบบไหนก็ช่าง รักแบบบิดามารดารักบุตร ล้วนแล้วแต่เป็นความปรารถนาและหวังดี หรือบุตรรักมารดาบิดาและปู่ย่าตายายตลอดทั้งสายโลหิต หรือสามีภรรยา ถ้ารักจริงๆ มันจะไม่ทำร้ายกัน เข้าใจบ่ มันเป็นทุกข์เพราะว่ามันไม่ใช่ความรัก แต่มันเป็นความใคร่ เข้าใจบ่ล่ะบาดนี้ ใคร่อยาก นั่นแหละ จึงบอกว่าความรักใดที่เอาไว้ครอบครองเพื่อสนองตัณหาตน ความรักนั้นน่ะเป็นเหตุแห่งทุกข์ ทำให้สัตว์ทั้งหลายเวียนว่ายตายเกิด จักบ่ล่ะ ไม่ ถ้าหากเขาได้ผัวใหม่ก็ให้มันเอาตั๊วเนาะ โอ้ย เป็นความสุขของเจ้าบ่ ก็เอาให้มันโลดแล้ว แม่นบ่ แต่งให้พร้อมกันเลย ตัวผู้เมีย เจ้าอยากได้อีนั่นบ่ ก็ไปขอให้แต่งให้ ก็ข้อยมักเจ้า ข้อยฮักเนาะ เฮ็ดได้บ่แท็กซี่มึง มึงตายไปแล้วบาดนี้ จั่งซั้นแหละ มันบ่แม่นความรัก พวกนั้นความใคร่ รักใดที่ปรารถนาการครอบครอง เอาไว้เพื่อสนองตัณหาตน นั่นแหละ รักนั่นแหละจึงเป็นเหตุแห่งทุกข์ ทำให้สัตว์ทั้งหลายเวียนว่ายตายเกิดหาประมาณไม่ได้ ถ้าผู้ใดเข้าใจถึงจิตวิญญาณแห่งความรัก จึงจะเข้าใจคำว่าที่เหนือแห่งความรักขึ้นไป นั่นคำสมมุติสัตว์โลก ก็ได้เอากามนั่นแหละ เป็นเหตุเพื่อให้สร้างบำเพ็ญบารมีก็มี เพิ่นบ่ไว้ เพิ่นบ่อยากครอบครองเด้ รู้จักบ่ คือพระพุทธเจ้าเฮาเพิ่นเฮ็ดมานี่ เพิ่นบ่ครอบครองเด้ เข้าใจบ่ล่ะ เพิ่นว่าเนี่ยมีแต่นางพิมพาผู้เดียวเด้ มีเป็นล้าน ส่วนจะคัดกลั่นกรองออกมา แต่ว่าผู้ใดที่หวังว่าเป็นเจ้าของ เพื่อสนองตัณหาตนเอง ผู้หญิงส่วนมากเนาะ มันก็ค่อยละออก ละออก ละออก เกิดกลายเป็นความอิจฉาริษยาหลาย เห็นบ่ล่ะ คือกิญจมาณวิกา คือมาคันธียะ เห็นบ่ จั่งซั้นแล้ว สำหรับเพิ่นมันลึกเข้าไปกว่านั้น พาสร้างคุณงามความดี เพราะความรัก เข้าใจบ่ล่ะ หากบ่แม่นใคร่เด้ ของเพิ่นรักจริง เป็นตาเฮ็ดอยู่ เฮาเป็นผู้ชายเนาะ แท็กซี่ กูสิเอาจัก 180,000 คน กูก็พอใจส่ำนั้นละบัด ของพุทธเจ้าเฮา 74,000 คนหนึ่ง น้อยโพด กูบ่พอใจอันนี้เนาะ แท็กซี่มึงมีผู้เดียวมึงก็พอแฮงนั่นล่ะ เห็นบ่ ยากคักแล้วผู้เดียวก็เลยเนาะ แต่จุ้ยมันก็มีผู้เดียว ยากคักแล้ว เอาหลายๆ คนจั่งบ่ยาก โอ้ย หลวงพ่อว่า ข้อยก็บ่ได้ปรารถนาครอบครอง ข้อยเอาไปเรื่อยๆ อันผู้นั้นติมันสิปังตอฟันหัวเจ้าบาดนี้เนาะ เห็นแล้ว โอ้ บ่แม่นธรรมดาเด้ แนวนี้ เอา สมาทาน